าน ท่านพระมหาเถระ มหาบวรวิทย์ รัตนโชโต จากวิทยาลัยสงฆ์นครลำปางนะ ศรัทธาได้ฟังพระอาจารย์สองช่องทางเนาะ ช่องทางแรกก็เป๋นส่วนของช่องทางเฟซบุ๊กไลฟ์ หรือว่าก๋านถ่ายทอดสด ผ่านเฟซบุ๊ก หลายท่านตี้เปิ้นใจ๊สมาร์ทโฟน หรือว่าใจ๊โทรศัพท์แบบสมัยใหม่เนี่ยนะ เล่นอินเทอร์เน็ตได้ เล่นไลน์ได้ เล่นเฟซบุ๊กได้เนี่ย ถ้าหากว่าท่านใดตี้ยังบ่ได้ค้นหาและพิมพ์จื้อพระอาจารย์ลงไป ก็สามารถเพิ่มเพื่อนนะฮะ แล้วก็กดกำว่าพระมหาบวรวิทย์ รัตนโชโตเนี่ย ศรัทธานะ ทุกครั้งตี้พระอาจารย์ถ่ายทอดสด ก็จะเด้งขึ้นหน้าจอโทรศัพท์ของศรัทธาเลย ถ้าหากว่าเฮากดติดต๋ามเนี่ยนะ อันนี้ถือว่าเป๋นช่องทางแรกเนาะ ส่วนช่องทางตี้สองก็เป๋นช่องทางของสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปางหนาเนี่ยนะ คลื่น 106.5 เมกะเฮิรตซ์นะ ศรัทธา แล้วก็ส่งสัญญาณไปทั่วจังหวัดลำปาง แล้วก็จังหวัดใก้เคียง บ่ว่าจะเป๋นแป้ บ่ว่าจะเป๋นละปูนนะ ก็จะได้ยินสัญญาณของสถานีวิทยุเพื่อการศึกษาของวิทยาลัยสงฆ์นครลำปางนะ ศรัทธานะ ส่วนอันบางวัน โดยเฉพาะวันพุธนะฮะ ก็มีก๋านเชื่อมสัญญาณ จากท่านพระอาจารย์พระครูอภิวัฒนวิกรมเนาะ เปิ้นฮ้องว่าคลื่นสีขาวนะ ก็ได้ เปิ้นฮ้องว่าเชื่อมสัญญาณ ในส่วนของก๋านแสดงธรรม ในส่วนของรายก๋านธรรมะต่างๆ นะ ซึ่งศรัทธาญาติโยมตังหลายเนี่ย ก็มักจะได้ยินกั๋นนะฮะ ได้ยินกั๋นโดยถ้วนทั่ว บ่ว่าจะเป๋นเจียงใหม่กา บ่ว่าจะเป๋นเจียงใหม่กา อัน ฮะ มีศรัทธาว่าบ่เปิด อะหยังบ่เปิด พระอาจารย์เปิดแล้วนะนี่นะ ศรัทธาได้ยินก็บ่ได้ยิน โทรมาบอกจิม หลายท่านบอกว่าบ่ได้ยินเสียงพระอาจารย์ หาได้ยินหรือยังฮะ ได้ยินก่อ เดี๋ยวนะ พระอาจารย์อ่านในอันเฟซบุ๊กก่อน บางท่านทักทายพระอาจารย์มา โยมคำสุข ได้ยินก่อฮะ หลายท่านตี้ทักทายมา จะไปลืมอันรายงานก๋านฮับฟังด้วยนะ บ่ว่าจะเป๋นส่วนของเฟซบุ๊กไลฟ์ บ่ว่าจะเป๋นในส่วนของอันสถานีแม่สมใจ ชัดก่อ โอ้ มันได้ยิน มันบ่ค่อยดังนะพระอาจารย์ ฮะ บ่ดังจะได้นี่เต็มที่แล้วนะเนี่ย เออ เนี่ยแม่ดังสุดเลย ฮะ ดัง ดัง ดังละ โอเค ดังละเจ้า โอเคเจ้า ใจ๋เย็นๆ ใจ๋จุ่มๆ มันเปียะน้ำอยู่ ปากบ่จะบ่ออกขนาดนั้น มันเปียะน้ำอยู่ เมื่อกี้มันเปียะน้ำ คนก็เป๋นหวัด วิทยุก็เป๋นหวัด เจ้า โอเค สาธุแม่ เจ้า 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 ฮะ แม่คำ เจ้า เจ้า เออ มันเป๋นอันบางตี้ บางตี้ บางเตื้อ บางตี้ อันนั้นกะ อย่าไปตื้อ เขาไปบังไง เขายืนบังไอ้พระอาจารย์ มันยืนบังแล้วก็บ่ดังนั่นน่ะ มันเป๋นอัน เดี๋ยวก็สัญญาณเจ้า แล้วแต่สัญญาณ สัญญาณตังใดดังบ่ดังเอกะเนาะ ดังมันหัวจะแตก อ๋อ เป๋นบางตี้ โอเค สาธุเจ้า สม่ำเสมออันพระอาจารย์ เจ้า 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 สาธุ เจ้า ฮะ แม่น้อยบ้านไซทอง อย่ามาค่ะนี่พระอาจารย์เจ้า นั่นน่ะ สองบ้านนั่นน่ะ นี่นะ บ่ค่อยได้ยินนี่นะ สองบ้านละ จะได้เป๋นอันจ๋า อันสัญญาณเน็ตจ๋า เออ สงสัยอะ สงสัยมันอันขาดน้ำขมิ้นส้มป่อยหด อันนี้เล่งปั๊บจะ อันนี้ได้ยินน้อยเดียว เออ มันเป๋นบางตี้บางคลื่นก็จะได้หา พระอาจารย์ก็บ่เข้าใจ๋มันเหมือนกั๋นนะ กั๋นนั่นน่ะ ก็จะ เจ้าก็ได้ยินดี กะ เปิดน้อยเดียวอะ ได้ยินเจ็ดทีแล้ว เออ เล่งไปชุดเนี่ย กะ เล่งไปจะสุดป๋ายเป้าแล้วอี้ เจ้า อัน ใจ๋เย็นๆ บางทีเนี่ย สัญญาณมันเปียะน้ำอยู่ มันก็ก่อยฮ้อน เจ้า เน่อ ไหว้สาเจ้าเน่อ สาธุ ไหว้สาเจ้า สาธุ สาธุเจ้า เจ้า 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 แม่น้อยบ้านทรายทอง ฮัลโหล นมัสการเจ้าต้านอาจ๋ารย์ ใผตี้ไหนตังใด ลำพูนเจ้า แม่หยัง แม่ติ๋มอยู่บ้านอุโมงค์ อ๋อ แม่ติ๋มกะ เจ้า เออ อัน เอ๊ะ พระอาจ๋ารย์เกยมีเมมมาแล้วเนาะ ขึ้นไป ได้ยินชัดเจนดีเน่อ เออ โอ้ วันนี้เชื่อมสัญญาณไปวันนี้นะ เจ้า เออ ดีละ วันนี้ท่านมาพุธแรกของเดือนเนาะ เออ นั่นนะ อัน แล้วแต่ว่าอันสะดวกจะใดอะเนาะ ครูบาอาจ๋ารย์เปิ้นจัด อันคิวจัดหยัง เอาสะดวกว่าอีกกะ เจ้า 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 ฟังเทศน์ สาธุเจ้า ฟังธรรมเน่อ สาธุเจ้า แม่ติ๋ม เจ้า อนุโมทนาด้วยนะ สาธุเจ้า ฮัลโหล กราบไหว้สาเจ้า เจ้า แม่หยังหา เอาแม่แก้วออนไลน์นี่ บ้านนายวังเหีย จังหวัดลำปาง อ๋อ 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 นี่เกยโทรมากั๋นแล้วนี่เนาะ เจ้า เออ บ้านใหม่วังเหนือ เจ้า เออ เปิ้นพระราชทานเพลิงวันตี้หยังก่อ ตี้ 8 กะ ตี้ 8 เจ้า เออ เดี๋ยวไปปะกั๋นปู๊นเน่อ เจ้า เจ้า หา แม่ออกอยากจะหัน เออ มาว่าบ้านบ่ได้หันที เดี๋ยวอันอย่างตี้ว่าเนี่ย เดี๋ยวประกาศเสียงต๋ามสายไปเถิงปู๊นน่ะ เอี้ยนะเนาะแม่เนาะ เจ้า เจ้า เดี๋ยวปะกั๋นวันตี้ 8 มกราเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า สาธุเจ้า ฮะ แม่วลี โอ้ นึกว่าให้รอจนถึงสิ้นเดือนอีกแล้วอาจ๋ารย์ เออ เนี่ย วันนี้ไม่ต้องรอถึงสิ้นเดือน วันนี้มาตั้งแต่ต้นเดือนเลย วันนี้นะ มาตั้งแต่ต้นเดือนเลย ดีใจมากเลยเนี่ย จะได้หายเหงา จ้ะ ผู้ บางทีมันก็ไม่ค่อยได้ยินเหมือนกันอะอาจ๋ารย์ เสียงอะ จ้ะ บางทีเนี่ย เงียบมากเลยเนี่ย บางทีมันไม่รู้สิ มันอาจจะเป็นที่สัญญาณด้วย อยู่ที่ เออ ใช่ ใช่ ความร้อนของเครื่องด้วย แต่ตอนนี้ก็ชัดเจนแล้วนะ เออ สัญญาณมันอาจจะเปียกเหมือนอย่างอาจ๋ารย์ว่านั่นแหละ เดี๋ยวรอพระอาทิตย์สาดแสงก่อน มันถึงจะดีขึ้น เออ แต่ตอนนี้ดีขึ้นแล้ว อาจ๋ารย์มาหลายๆ วันสิ จ้ะ เดี๋ยวพระอาจ๋ารย์ไม่ได้ออกหลายวันแล้ว นะ จ้ะ อาจ๋ารย์จะไปไหนอีกอะ พอดีพระอาจ๋ารย์เจ็บคอ ทำท่าเป็นหวัด นี่บอกวันนี้เพิ่งดีขึ้น ฮะ วันนี้ดีขึ้นละ ใช่ เอาแล้วอาจ๋ารย์ไปไหนมา ไม่ไปไหนอะ เจ็บคอ อาจ๋ารย์ฉันน้ำมะนาวมั้งอะ ฉันจ้ะ น้ำมะกรูด น้ำมะนาว มะพร้าว ส้มโอ ฟักแฟง แตงโม ฉันหมดแหละ ไม่เอาทุกอย่างเลย บอกให้เอาน้ำมะนาวอย่างเดียว เอาทุกอย่าง แต่ดีขึ้นแล้วจ้ะ ดีขึ้นละ จ้า สาธุ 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 จ้า สาธุจ้ะ สาธุจ้ะ ฮะ แม่ศรีกุล กราบไหว้สาพระอาจ๋ารย์ เจ้าไปไหนมา ตุ๊เจ้าหายแหมอ้อ ตั๊กจืด จะโทรไหนก็ได้ เออ แค่มาว่าเองเหรอ เออ ตุ๊เจ้าหายติ๊กๆ เนี่ย ศรัทธาฮักษาตุ๊เจ้าบ่กุ้มนี่นะ พอตุ๊เจ้าหาย เจ็บคออย่า เจ้าหายไปติ๊กๆ อีกเนาะ เจ้า เจ็บคอ ไข้ขึ้น นึกว่าเป๋นโควิด มีหั้นเก่า อัดยาติ๊กๆ อะ ตายนี่กะ เจ้า อัดยาติ๊กๆ อะ หายแซบแล้ว มันยำไป ยาอะ เจ้า ฉันยา ฉันทิฟฟี่ ฉันน้ำอุ่น ฉันบะนาว อย่างพวกนี้กะ ดีขึ้นละเจ้า เจ้า สาธุแม่ เย็นอยู่เนาะ บ่แลงบ่คืนนี่ เจ้า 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 สาธุ สาธุ วันนั้นนี่แม่กั้นโทรว่าตี้ว่าทายปัญหา อ๋อ อาทิตย์เนี่ย ตัดตะวันนั่นน่ะ เจ้า แม่ว่า หมายกดโทรไปเตื้อ ติดแต่ก็บ่ฮับนี่เนาะ เออ เป๋นว่าเทศน์นู่นนี่เนาะ กั้นว่าจะโทรแซว บ่เอาหรอก อันของขวัญตะวันฮ้อนนี่เนาะ เปิดพัดลมนี่นี่เอง เออ นั่นน่ะ นั่นน่ะ ดีชัดเจนละ สาธุเน่อ สาธุ สาธุเจ้า เจ้า สาธุเจ้า ฮะ ลุงพลหายไปไหนมา ลุงพล เป๋นโรคอะไรพระอาจารย์ เออ เป๋น พอดีอันเจ็บคอ พอได้เจ็บคอ อย่าเจ็บคอ เป๋นไข้ ทำท่าเป๋นไข้ มันเกี่ยวกั๋นพระอาจารย์นะ แม่น มันตึงฮ้อนตึงฝนน่ะ จ้ะ มันเกี่ยวกั๋น มัน ผมก็เป๋นได้ แล้วมาอู้กับพระอาจารย์วันนั้นน่ะ เออ ผมก็ยังติดดอก ลูกโควิด ลูกเนี่ยก็มาอู้ ผมได้ 3-4 วันเหมือนกั๋นพระอาจารย์ อ๋อ พระอาจารย์เป๋นหยัง ผมก็พอวันนั้นเอง เดี๋ยวมันก็กิ๋นน้ำอุ่นน้ำฮ้อนเข้าไปนะ ผักไม้แค่เคี้ยวไอ้เนี่ยก็เอามาแก๋งมาต้มมาลวกกิ๋นเข้ามา มันก็หายไป ก็จะอาก๋านดีขึ้นละ อาจารย์ ต๋อนนี้อาก๋านดีขึ้นละ สาธุป้อ ครับผม ครับผม สาธุ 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 โมทนาขอบคุณทุกท่าน แม่ศรีจันทร์ ห้วยส้ม แม่สวย ครับ ไหว้สาเจ้า สาธุเจ้า วันนี้ แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สวยเจ้า เจ้า ฟังเด้อ ก็ฟังแม่ขจารย์เด้อ แม่ขจารย์ชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า อันนี้อันเชื่อมสัญญาณไปทั่วแล้ววันนี้นะ เจ้า เออ ได้ยินกั๋นโดยถ้วนทั่ววันนี้นะ เจ้า เจ้า โจคดี โจคดี สาธุเจ้า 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 เจ้า เจ้า เออ นั่น กดไปกดมาหายไปเหียละ ศรัทธาโทรมาใหม่แล้วกั๋นนะ อันใผจับจังหวะพระอาจารย์ก็อันต๋อนนั้นนะฮะ แม่มาลี กราบนมัสการเจ้า อาจารย์ เจ้า เดี๋ยวเจ้าหายแหมม่อ เจ้าหายแหมม่อ เออ สาธุ ประกาศ เออ นั่นน่ะ ประกาศเสียงต๋ามสายหาตุ๊เจ้าเน่อ ตุ๊เจ้าหายไปนี่นะ ก็หาพระอาจารย์อยู่ เป๋นแอบไปอันเจ็บคอ แอบมาเจ็บคอบ่ไหว คืนสองคืนตี้แล้วเนี่ย โป๊ เจ็บคอ ไข้ทำท่าจะขึ้น นึกว่าเป๋นโควิด บ่ใจ้สักกำ ดีขึ้นแล้วแหละเจ้าพระอาจารย์ เจ้า ดีขึ้นละ อาก๋านไข้บ่มีละ อ๋อ เจ็บคอก็ดีขึ้น น่าจะ วันนี้สั้นสิใจ้เสียงไป 2 ชั่วโมงมาเนาะ เออ วันนี้ก็พยายามอันถนอมเสียงน้อยนึ่งอีกอะ เจ้า ดูแลสุขภาพเด้อ เจ้า สาธุเจ้า แม่มาลี สาธุเจ้า เจ้า เจ้า ฮะ แม่สายทอง เจ้า กราบไหว้สาเจ้า เจ้า ฟังอยู่นะเจ้า เจ้า บ้านโฮ่ง บ้านโฮ่ง บ้านโฮ่งเจ้า เจ้า บ้านโฮ่งละปูน แม่น แม่น เจ้า มีหยังมาวันนี้ เออ มีหยังมา เอาก๋านกุศลนะเจ้า อะหยังกุศลนะ ก็ได้หมด เจ้า วันพระเนาะ เจ้า เจ้าเนาะ วันพูกวันพระ วันฮือวันเณร เจ้า ขออนุญาตเจ้า เจ้า กุศลผลบุญบ่ได้ลบลี้ จะห่มปกเกล้าทุกคน เป๋นเกรินไก่ฟ้า มหากุศลเป๋นสะเพาโยน กี่ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตาง จ๋องจักเปิดรถโจมแดน อันตรธตี้พระพุทธเจ้าบ่ไป จักเป๋นข้าวติ๊บน้ำติ๊บน้ำใจ๋ ตี้ตั๋วเฮาไปจ้านี้และจ้าหน้า เป๋นหอวิมานรออยู่ท่าต๋ามปรารถนากึ๊ดไว้ ป๋าตั๋วหลวงมาจ้างต๋ายน้ำตื้น บ่เหมือนป๋าน้อยสิวไห โตใหญ่แต๊มแต๊น้ำไหล จ้างหูกต๋ายต๋ายคนตลอด เนาะ ได้หันได้ฮู้ได้อู้ได้เขียน ได้ฮ่ำได้เฮียนวิชาเอกอ้าง ได้ใจ๊ปัญญาประฝันสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น ถือศีลพระพุทธสุจริต สู้ชีวี เถิงจ๋นยากไร้ จุ่งรักในศักดิ์ศรี หวังทำความดี สืบไว้วันไปหน้า สืบไว้วันไปหน้านะเจ้า สาธุ สาธุเจ้า เป๋นก๋ำลังใจ๋ สาธุ สาธุเจ้า ฮะ แม่สุแก้วสารภี คนสารภี เจ้า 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 ชัดเจนดีก่อสารภีอะ เจ้า ชัดเจนดีเจ้า ชัดเจนดีก่ะ เจ้า เออ ฟังกั๋นนัก ฟังกั๋นหลายแต๊เนาะ ศรัทธา เจ้า อันฟังธรรมกั๋นนี่นะ ฟังกู้ต๋นกู้องค์นะเจ้า โอ้ เข้าท่าก่ะ ได้ เจ้า ได้ความฮู้หลากหลายดี เจ้า เออ คนน้อย คนนี้น้อยนี่ก่ะ คนนั้นน่ะ คนนี้น่ะ เฮาก็บ่ปอกั๋น เจ้า เอามาตี๋รวมก็ อ๋อ นี่อี้เหมือนกั๋นหมดเลย เออ นั่นน่ะ แต่ดีเหมือนกั๋นหมดเลยเจ้า เจ้า สรุปแล้วก็คืออยากหื้อมีความสุขแค่นั้นน่ะเนาะ เจ้า เออ ดีมาก เพราะเฮาเฒ่าแล้วเนาะ เออ เฮาทำเฒ่าเตื้อ ไปเฒ่าฟังเฒ่าอย่างเตื้อ ใจ๋เย็นๆ บ่ต้องกั๋วเด้อ เฒ่า มันเฒ่าแล้วมัน 60 ป๋ายแล้ว 70 แล้วเนี่ย กะ โอ้ย 60 70 เจ้า บ่ดาย ปานนั้นก็เป๋น 100 ปู้นนะกะ จะเถิงก่อเจ้า เถิง จะได้บ่เถิง อยู่เถิงกะ ว่าจะเถิงก่อเจ้า เจ้า บ่เฒ่า โอเค บ่เฒ่าบ่เหมือนเจ้า สาธุเจ้า แม่สุแก้ว สาธุเจ้า สาธุเจ้า แม่วิไล แม่วิไล เออ นั่น ฮัลโหล ฮัลโหล เจ้า เดี๋ยวเน่อ เดี๋ยวเน่อ พระอาจ๋ารย์อันกดนั่นก่อน เจ้า ได้ยินละเจ้า เจ้า แม่หยังฮะ มณิษฐ์เจ้า ฮะ แม่มณิษฐ์ แม่นิด โอเค บ้านโป่งหนอง เวียงป่าเป้าเจ้า อ๋อ อันก็ตุงหนองอีกอะ โป่งหนอง อ๋อ โป่งหนอง เวียงป่าเป้า เวียงป่าเป้า กะ เจ้า โอ้ ชัดเจนดีก่อ ชัดเจนดีเจ้า อ๋อ เขาถามรู้อัน อัน ว่าสายมันเปี๊ยะอีกอะ เดี๋ยวเปิ้นถ้าจะเอาอันวิทยุแจ้น้ำบ่อแล้วนะ อัน เดี๋ยวนี้พระอาจ๋ารย์เป๋นหวัดนักหน่อยนะ ศรัทธาอันว่าอันมันบ่ใค่ชัดอะ เอียกะ สงสัยสายมันเปี๊ยะกะ อย่ารอสักหน่อยอีกอะ สายมันฮ้อน มันก็ดีขึ้นละอีแน่ เจ้า เจ้า ศรัทธาวัยรุ่นน่ะ ใจ๋ฮ้อนกั๋นขนาดบ่าเดี่ยวนี้นะ เจ้า เจ้า สาธุ เป๋นก๋ำลังใจ๋นะเจ้า สาธุเจ้า แม่นิด สาธุ วันนี้มา วันนี้มาต้นเดือน วันนี้มาต้นเดือนนี้มาเจ๊าหน่อยวันนี้นะ เจ้า เออ แล้วแต่อารมณ์ แล้วแต่อารมณ์มอใด ได้ยินเสียงพระอาจ๋ารย์แล้วดีใจ๋แล้วเจ้า เหมือนกั๋นนะ เหมือนกั๋นละเจ้า สาธุเน่อ เจ้า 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 สาธุเจ้า ฮะ แม่เรือน บ้านแสนต่อ แม่เรือน เจ้า เจ้า ฟังอยู่ ฟังอยู่กะ ฟังอยู่ชัดกะบ่ชัด ชัดเจนเจ้า ชัดเจนขนาดแหละ เจ้า ชัดเจนดี เออ ฟังธรรมแล้วม่วนอี้ ม่วน ม่วนจะได้ฟังธรรมอะ บ่ทันได้ฟังธรรมสักกำอะ ฮะ อิหยัง บ่ทันได้ฟังธรรมสักกำอะ บ่ทันฟังธรรมสักกำ ปากั๋นอู้กั๋นเหียอี้ เหมือนปะกั๋นเตื้อ จะได้ปะกั๋นตึงวันเหรอ อันนั้นอาจ๋ารย์เป๋นหยังกะ ฮะ เป๋นหยังกะ อันก็เป๋นตุ๊เจ้านี่กะ ก็บ่สบายอย่างใด สบาย เจ็บคอหน่อยนึ่ง แต่ว่าซืน 2 วันเอาเทปออก อยาก ศรัทธาจ่มขนาดนัก เอาเทปออกเลยนะ แต่ต๋อนนี้โอเคละ ดีขึ้นละเจ้า ดีขึ้นละ เป๋นไข้หวัดไอ้เจ้า เจ้า ไข้หวัดบ่ดายเนี่ย ดีขึ้นละ บ่มีหยังละ เจ้า เจ้า สาธุ เจ้า สาธุเจ้า แม่ สาธุเจ้า เจ้า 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 แม่ฉลาด เจ้า สาธุเจ้า เจ้า แม่ฉลาดคนเมืองปาน แจ้ซ้อนเจ้า แจ้ซ้อนน่ะ ว่าผิดแหมแล้ว คนแจ้ซ้อน อำเภอเมืองปาน เออ เอาว่าใหม่ เอ้า ตำบลแจ้ซ้อน อำเภอเมืองปาน เออ ตำบลแจ้ซ้อน คนบ้านแจ้ซ้อน อำเภอเมืองปานเนี่ยเนาะ เจ้า เออ จะได้จ๋ำไว้ อันนี้ ชัดเจนดีนะเจ้า ชัดเจนดีนะแม่นะ เจ้า เจ้า สาธุเจ้า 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 คนสันก๋ำแปง แม่ยายพร เจ้า นมัสการเจ้า เจ้า ชัดเจนดีก่อ สันก๋ำแปง กะ โอ้ อ๋อ เจ้าก็ฟังธรรมะนะ เจ้า ดีกะ ครูบาอาจ๋ารย์เปิ้นอันได้สลับสับเปลี่ยนกั๋นมา อันหื้อความเข้าใจ๋เนาะ หื้อแง่คิดอีกกะ เออ เป๋นประโยชน์จัดนักกะเจ้า ก็ฟังธรรมะประชิดเจ้า อ๋อ เจ้า โอเค ดีละ ดีละ ฟังกั๋นไปเรื่อยๆ เป๋นได้ พวกเขาเป๋นหวัดอีก เป๋นหวัดเจ้า เป๋นหวัด เป๋นอัน มันเป๋นหวัดลงคอน่ะ แต่มัน แม่น อากาศมันบ่ค่อยดีอะ มันเป๋นสะปะเจ้า ตึงฮ้อน เออ แม่นน่ะ ตึงฮ้อน ตึงฝน ตึงหนาว สะปะสะปันสาม อาการมันแบบว่า โอ้ย กะนะกะ ถ้ากิ๋นดอกนาวกับน้ำอุ่น ได้ อันมีอยู่ มะนาวก็กิ๋นกั๋นอยู่เจ้า ฉันอยู่ นั่นน่ะ มะนาวกับน้ำอุ่น กิ๋นน้ำอุ่นทุกวันแล้วมันนี่ เจ้า ก็พยายามฉันน้ำอุ่นอยู่แหม นี่กิ๋นน้ำธรรมดา เดี๋ยวได้อุ่นน้ำเกลือธรรมดา แม่นน่ะ พระอาจารย์ก็บ่เจ๋นนั่นกำเตื้อ สักเตื้อกิ๋นน้ำอันบ่ดายเนี่ยเจ้าเนาะ สาธุแม่ เจ้า นมัสการเจ้า เจ้า ฮัลโหล ไหว้สาเจ้า ฮะ อาจารย์ เจ้า แม่หยัง แม่จันทร์ค ำ กะ บ้านไหนนี่ ษาเจริญอีกอะ พรรษาเจริญ เวียงป่าเป้า โอ้ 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 เวียงป่าเป้า เวียงป่าเป้า โอ้ อันแถวๆ นั้นศรัทธาก็ฟังธรรมกั๋นขนาดนักเหมือนกั๋นเนาะ เนาะ แม่เนาะ ฟังกั๋นหมด เปิ้นบ่ได้โทรกั๋นเจ้า เออ ก็เถิงว่านั่นน่ะ อันเพราะว่า เปิ้นบอกมีความสุขดีอะ แต่กะ แสดงว่าอันตุ๊เจ้า อันครูบาอาจ๋ารย์เปิ้นแสดงธรรมแล้วโยมประทับใจ๋ ศรัทธาเถิงฟังกั๋นมาตลอดนี่นะ กู้ต๋นกู้องค์อะเจ้า บุญฮักษา จื้นใจ๋ตั๋วจีอีนี่นะ เจ้า ก๋ำไรชีวิตอะเนาะ ก๋ำไรชีวิตก็บ่มีหยัง คนเฮาสุดท้ายก็บ่จะมีหยังสักอย่างเนาะแม่เนาะ ก๋ำลังชีวิต ก๋ำลังใจ๋ชีวิตบั้นป๋ายของคนเฒ่าเนาะ อาจ๋ารย์ เจ้า นี่แหละ บ่เอาหยังอะ ฟังธรรมสุขใจ๋ก็ปอละ กะน้ำกะธรรมอะ อีเดียกะเอาขนาดนั้นน่ะเนาะ เจ้า เจ้า สาธุเน่อ แม่จันทร์คำเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า หลายท่านโทรมาหลายสาย ช่วงจังหวะบ่ได้ฮับ หมั่นโทรเอาก็แล้วกั๋นนะ ศรัทธานะ อันถ้าบ่หมั่นโทรนี่ตึงจะได้นะ หมั่นโทร หมั่นอันกด หัวแมงมือจ๋นแปบปู้นน่ะนะ ถ้าหัวแมงมือบ่แปบเนี่ย โอ้ย มันตึงบ่ได้เนาะ ต้องพยายามกดจ๋นหัวมือแปบปู้นน่ะเนาะ อันแม่อ้อย เจ้า ไหว้สาเจ้า เจ้า แปบ บางครั้งก็แปบ แต่เป๋นเทปนั่นเนาะ เออ นั่น อันถ้าเป๋นเทปนี่แปบแน่ๆ ตึงบ่มีใผฮับหรอก เป๋นหวัดก่อนี่ ก็อันเจ็บคอเจ้า เจ็บคอวันฮอดแต่ดีขึ้นละ เป๋นหวัดก็ล่มปัจจัยเนาะ โอ้ย ก็จะได้คนหมั่นเนาะ อันนี้ มันนี่บ่เป๋นหรอก ก็ดีขึ้นละเจ้า เวลาอาบน้ำจะเอาน้ำผูกองค์ดังอะ ผูกออกมา อ๋อ เนี่ย อย่างเอาดีดน้ำนี่ แต่ดีขึ้นละเจ้า ดีขึ้นละ อ๋อ ดีขึ้นแล้วแหละ เจ้า หายดีละ ลองกด เพราะว่าวันนี้เป๋นเทป เพราะว่าเป๋นหยัง ก๋ำลังเข้ามา อ๋อ เจ้า เจ้า อันนี้เป๋นรายการสดเน่อ เจ้า สาธุแม่ เจ้า ไหว้สา เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า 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 แม่หลง บ้านบวก อำเภอลี้ แม่หลง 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 ไหว้สาเจ้าอาจ๋ารย์ เจ้า มือแปบในหยังกดนี่ ติดตุ๊ดติดตุ๊ด เอ้ย อย่างบ่ล้นบ่เหลือนะแม่เนาะ ยังมันบ่ติดสักเตื้อแหละ ต๋อนนี้ จ๋ำได้ว่า จ๋ำบ่ได้จะได้แม่หลงอะ พระอาจ๋ารย์มันจะจ๋ำได้ แต่โทรศัพท์มันจ๋ำหื้ออย่า แม่อยู่บ้านบวก อันอำเภอลี้น่ะ เจ้า ชัดเจนดีก่อตางปู๊นน่ะ เจ้า ชัดเจนดีเจ้า เข้าท่าโล ชัดเจนใสแจ๋วนะนี่นะ เจ้า เออ อันก็เป๋นเรื่องตี้ศรัทธาฟังแล้วสุขใจ๋สบายใจ๋นะแม่เนาะ เออ ฟังแล้วมันสุขใจ๋ แต่มีความสุข บ้านบวกมีคนฟังกั๋นหลายก่อ เออ เขาโทร เขาบ่ฟัง เขาฟังแล้วเขาบ่โทรอะ เจ้า บ่เป๋นหยัง เอาสะดวกว่า เจ้า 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 ดีก่ะ มีจะได้ก่ะ แม่โทรคนเดียว ก่ะ จะดีก่ะ สุขใจ๋ดีเน่อ เจ้า เจ้า สาธุ ฟังหลวงปู่องค์ เจ้า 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 สาธุเจ้า ไหว้สาเจ้า เจ้า ฮะ แม่น้อย เจ้า โอ้ ฮะ แม่ว่าพระอาจ๋ารย์หายไปไหน ประกาศหาตุ๊เจ้าละก่ะ โทรหาแตนเลย เออ บ่สบายครับพระอาจ๋ารย์ เจ้า อ๋อ บ่ประกาศหาตุ๊เจ้านี่ ตุ๊เจ้าเลยหาย เอาหาตุ๊เจ้า เอ๊ะ ได้ฟังเทป 2 วันแล้วเนาะ 2 วันนะก่ะ พอดีบ่ไหว เนื่องจากว่ามันเจ็บคอ เจ้า เจ็บคอแล้วไข้ขึ้น บ้านไหนอะพระอาจ๋ารย์ เป๋นหวัดเป๋นไข้กั๋นก็ เนาะ ป่าละอ่อนกั๋นใหญ่อะ อย่างบ่ล้นบ่เหลือเนาะแม่เนาะ นั่นน่ะ เจ็บคอน่ะ เพราะว่าละอ่อน นี่ก็หลานนี่ก็ได้ไปโรงเรียนแล้ว เจ็บคออีก พระอาจ๋ารย์ว่ามัน เดี๋ยวนี้มันคนมันเปราะบางเนาะ โรคภัยไข้เจ็บ เอาสะปะสะปันมาเดี๋ยวนี้นะ นั่นน่ะ เจ้า เนี่ยก่ะ หนาวก่ำหนาว ฮ้อนก่ำฮ้อน เปิดพัดลมก็สีหนาว ซ้ำเปิดก็สีนั่น สีฮ้อน เอี้ยน่ะ แม่น นั่นน่ะ บางวันก็ฮ้อนไปฮ้อนบอด เมื่อเจ๊าก็หนาวเนาะ โอ้ บางทีฝนตกในนั้น ละอ่อนเป๋นไข้กั๋น โอ้โห ว่าละอ่อน ได้ 4-5 เดือน ได้ 7-8 เดือนอย่างนั้น เจ้า นี่เปิ้นว่า ไข้นี่ก็หลานก็ไข้หั้นนะ ไปโรงพยาบาลมา ไปหาหมอมาเจ้า เปิ้นว่าต้องตั้งอยู่ในความบ่ประมาท อย่างเปิ้นจะอี้ฮู้เนาะ นั่นน่ะ โอ้ กลับมาโดยปกติแล้วเน่อ เจ้า แต่ว่าเนี่ยก็ไปนะ ไปทำวัตรมากี้ อ๋อ ไปตุ้มล้างพระ เนี่ยก็พระปิดัง เออ ไปละ เจ้า จะไปละ เจ้า จะไปละ นั่นน่ะ อย่างน้อยก็อันป้องกั๋นได้สักหน้อยก็ยังดี เจ้า ตั้งแต่เขาก็ติดโควิดกั๋นน่ะ อ๋อ เขาก็เป๋นแล้ว ก็เป๋นหั้นน่ะ เป๋นอยู่หั้นน่ะ อันหยังก็จ้วยบ่ได้เนาะ มันแบบว่ามันหลืด มันหนีไปเหียเนาะ คล้ายๆ อย่างกับ มันหลืด มันหลืด มันหลืดไปเหียเนาะ เขาก็กิ๋นยา เขาก็ไปหาหมอนะว่าจะ มาไปหาหมอก็ได้ ก็ยาพาราน่ะกะ เจ้า หลายคนตี้เปิ้นไปมา เออ เปิ้นว่าจะอั้น เจ้า แม่เป๋นก๋ำลังใจ๋ สาธุ แม่น้อย สาธุเจ้า เจ้า สาธุเจ้า หายดีหายดีเน่อ เจ้า หายปกติเน่อ พระอาจ๋ารย์เน่อ เจ้า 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 ไหว้สาเจ้า เจ้า ฮัลโหล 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 ใผหา เจ้า เจ้า ตี้ฟังนี่นะเน่อ ฮะ ใผ แม่สายชนแม่อ้อเจ้า อ๋อ แม่สายชนแม่อ้อกะ เจ้า อยู่ตี้ไหน อยู่ตรงใด อยู่ตรงใด อำเภอหยัง อำเภอหยัง เจ้า เบอร์ของแม่ชนนี่กะ บ่ใจ้ว่าอยู่จังหวัด อยู่จังหวัดไหน อำเภอไหน เออ อำเภอพาน จังหวัดเจียงฮาย อ๋อ เจ้า อยู่พานเจียงฮายเนาะ เจ้า โอ้ เสียงชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า โอ้ ฟังตึงวันกะ ฮะ ฟังตึงวันกะ อ๋อ แต่ฟังตึงวัน แต่โอ้ แต่อันนี้สิ ก่ำลังฟังนี่ เออ ก่ำลังฟัง ก่ำลังจะโทรหาเจ้า เออ แม่สายชนแม่อ้อเองเนาะ เจ้า เออ หมายถึงว่าฟังตวยกั๋นสองคนกะ ฮะ ฟังตวยกั๋นสองคนกะ ก็ว่าบ้านแม่อ้อ อ๋อ สายชน เจ้า เจ้า สาธุแม่ เจ้า สาธุ เจ้า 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 เออ อันก็ศรัทธา เวลาโทรหาอย่างตี้พระอาจ๋ารย์ว่านะกะ ก็ขึ้นอยู่กับอันจังหวะนะ บางคนโทรแต่เนิ่นตึงบ่ได้นะ แม่บัวลอย แม่สวย เจ้า โอ้ กั้นโทรอย่างใดก็ได้ กั้นโทรตี้ไหนก็ได้ มือแป๊บแล้วยังนี่ บ่าเดี่ยวนี้ เจ้า ไหว้สา เออ ดี ๆ เนี่ย ไอ้บ่ได้ฟังตึงบ่ยอมยั้ง บ่ยั้งจะใด คนเฮานี่ บ่ยั้งจะใด ตุ๊เจ้าบ่หยุด จะไปยั้งจะใดนี่เนาะ แม่นแล้ว หลายเวลาข้างนักอยู่เนาะ โทรติ๊กๆ เลย เจ้า เออ นั่นน่ะ โอ้ ฟังกั๋นนักกั๋นหลายเน่อ ฟัง แม่นนะ แม่นนะ เจ้า ฟังกั๋นทั่วเลย ด้วยความตี้จะไปตางหน้าเนาะ เจ้า เอาน้ำธรรมกำสอนมาใส่อกใส่ใจ๋ แม่น ไหว้สาธุต๋นจุองค์ เนี่ย เป๋นประโยชน์ขนาดนักเลยนี่นะ เจ้า เจ้า ดีละ เจ้ามาก็อาจ๋ารย์อภิวัฒน์นิคมตึงฮ้องลูกหล่อๆ เจ้า ตื่นตึงวัน เปิดกับอาจ๋ารย์จรตื่นตึงวันน่ะเจ้า อ๋อ ดีละ สาธุเน่อแม่เน่อ โอ้ กำสอนดีเน่อ เจ้า สาธุเจ้า เจ้า สาธุ เจ้า สาธุ ฮัลโหล ฮัลโหล ฮะ เจ้า ใผแม่ รอบแล้ว มาฮับเนาะ แม่หยัง แม่หยัง แม่ลาพร ฮะ แม่ลาพรป่างิ้วน่ะกะ เจ้า อันโทรศัพท์สตางค์หมดลัก เปิดมาโทรจ้ำ นาน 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 ได้ยินเสียง โอ้ นี่แม่นแล้วแถมนี่เลย เออ โอ้ เนี่ย ดับไป สัญญาณ สตางค์หมดแล้วก็อู้ไปอู้มาตัดไปเหีย เออ นั่น แม่ฟอง สวัสดีเจ้า เจ้า เจ้า คนพะเยา เจ้า คนพะเยาเจ้า เออ ชัดเจนดีนะ เจ้า ชัดเจนดีเจ้า กะ บ้านหยังเนี่ย พะเยานี่ บ้านต๋อม บ้านต๋อม เจ้า อ๋อ ฟังกั๋นหลายก่อบ้านต๋อมนี่ ฟังกั๋นหลายเจ้า ฟังคนฮักพะเยาเจ้า อ๋อ เจ้า คลื่นคนฮักพะเยานี่นะ หลายเหมือนกั๋นเนาะ เจ้า ศรัทธาฟังธรรมะ ฟังอัน ครูบาอาจ๋ารย์กั๋นหลากหลาย เจ้า เออ ฟังกั๋นหลากหลาย เจ้า ดีละ สาธุตวยเน่อ เจ้า เจ้า สาธุ พระอาจ๋ารย์ เจ้า เป๋นหวัดแหละ เป๋นหวัดเจ้า เจ้า แต่ดีขึ้นละ เดี๋ยวกิ๋นฟ้าทะลายโจรไปสองเม็ดหายเลย กะ โอ้ พระอาจ๋ารย์กิ๋นไปหกเม็ดแล้วยังบ่หายเตี้ย กิ๋นแล้วก็เข้าหลับเจ้า เจ้า เดี๋ยวจะกิ๋นแหมสักสองเม็ดก่อน เดี๋ยวก็เข้าหลับเหมือนกั๋นนะ เจ้า มันเป๋นนักเนาะ เจ้า หนาวปุ๊บก็ฮ้อน ตี้ก็นี่นะ เดือน 3 แต๊ๆ ก็บ่ใจ้หนาวนี่ ฮ้อน ก็ว่านั่นน่ะ มันเป๋นสะปะนะกะ เออ ขอหื้อพระอาจ๋ารย์หายไวๆ เลย เจ้า สาธุเจ้า สาธุ เจ้า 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 นี่แหละเจ้า เจ้า แม่กองแรง ไหว้สาเจ้า ท่านพระอาจ๋ารย์ เจ้า จ๋ำได้ จ๋ำปากจ๋ำได้เหรอ อันแม่กองแรงมันจะกะ เจ้า เจ้า ติดต๋ามฟังอยู่เน่อ เจ้า พระอาจ๋ารย์อัน อำเภอเมืองปานฟังกั๋นนะ เมืองปานนี่นะ เมืองปานนี่เปิ้นตึงอันจุ่มเย็นแต๊นะ เพราะว่าอันน้ำตกอยู่หั้นเลยนะ เจ้า น้ำตกแจ้ซ้อน เย็นสบายดีนะ พระอาจ๋ารย์ว่านี่นะ อ่า จ้ะ ธรรมะนอนจุ่มหลับอะ เนาะ ทีนี้ได้ฟังแล้วก็หลับ เผลอๆ หลับละตุ๊เจ้า เออ นะ ตี้สนใจ๋อยู่นี่ เออ เจ้า เอาอยู่ในหัวอกหัวใจ๋น่ะ ธรรมะนี่นะ จะไปหลับละตุ๊เจ้าก็แล้วกั๋นเน่อ เจ้า สาธุเจ้า สาธุ สาธุเจ้า เจ้า แม่คำนวณ เจ้า กราบไหว้สาเจ้า สาธุเจ้า อันนี้ก็แจ้ซ้อน อันนี้แปลกกั๋นเนาะ ตุ๊เจ้าหาย เพราะว่าบ่ได้ฟังตึงวันเจ้า ก็วันนั้น ถ้าอันก็จังเมืองปาน ตังต่างจังหวัดนี่ ตุ๊เจ้าหายเนี่ยมันแปลกละ ถ้าคนลำปางนี่แปลกใจ๋ละ เพราะมันได้ฟังตึงวันเนาะเจ้าเนาะ เจ้า พระอาจ๋ารย์ออกตึงวัน แต่ถ้าหากว่าอันใผดูพระอาจ๋ารย์จากเฟซบุ๊ก อันนี้สามารถติดต๋ามได้ตึงวันเจ้า เดี๋ยวก็พอเฟซบุ๊กนะกะ กะ หันชัดอยู่แล้ว ตังหลัง ตังหลังเป๋นหยัง อยู่อีสานเจ้า บ่ได้อยู่บ้าน กะ โอ้ ไปอยู่ญี่ปุ่น มาอยู่แต่ลูกเฮ้ย เอาจังหวัดหยัง จังหวัดบุรีรัมย์เจ้า เอา อันหันฮูปด้านหลังพระอาจ๋ารย์แล้วฮูปหยัง เอ้า ฮูปพระเจ้า โอเค เดี๋ยวเอาฮูปแบ็คกราวด์ตั๋วนี้ออกมา เพื่อตี้จะอธิบายตั๋วนี้ เดี๋ยวสักกำนึ่งนะ เจ้า เจ้า ดีละ นี่แสดงว่าผ่อจากเฟซบุ๊กแต๊ๆ เลยนะ แม่คำนวณ เจ้า แล้ว ถ้าผ่อหันตึงวันแหละเจ้าแหละ หันตึงวันน่ะเจ้า อ๋อ หันตึงวัน แล้วก็อันเฟซบุ๊กเก่าๆ ก็มีอยู่นะ เมื่อวันก่อนๆ ก่อนๆ อี้เนี่ย ก็สามารถ ตั้งแต่ 2 ทุ่มนั่นแหละเจ้าละ เจ้า 2 ทุ่มเถิง 4 ทุ่มทุกวันเลย อ๋อ เจ้า กำบ่เมิ่งว่าจะออก ลืมไปแต๊ เออ เนี่ยออกตึงวันเจ้า เจ้า ดีละ เจ้า สาธุ เปิ้นหายเน่อเจ้าเน่อ เป๋นหวัดเน่อ สาธุเจ้า เจ้า เจ้าหื้อก๋ำลังใจ๋เน่อ เจ้า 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 แม่วิไล แม่วิไล เออ แม่วิไล เออ นั่น เออ นั่น เจ้า แม่วิไล เออ วิทยุกำ โอเค 20 กว่าครั้งเนี่ย แค่ 20 ครั้งเอง มันต้อง 60 ครั้งนู่นน่ะ ติดแล้วก็หลุดไป ติดแล้วก็หลุดไป มัน อาจารย์ มันเป็นช่วงจังหวะที่พระอาจารย์ติดสายอื่นอยู่อะจ๊ะ อ๋อ เออ เจ้า อันนั้นพระอาจารย์ก็ยังไม่สามารถที่จะกดรับได้ มันต้องมาทีละครั้ง อาจารย์ มาทีละสาย สบายนะเจ้า เป๋นหวัดเจ้า อ๋อ เจ็บคออยากสองคืนน่ะ บ่ได้ออกอะ สบายนะพระอาจารย์นะ สาธุเจ้า เจ้า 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 โรคภัยไข้เจ็บด้วยเจ้า สาธุเจ้า แม่คำ สาธุเจ้า เจ้า เจ้า แม่ยายกี้ สันก๋ำแปง เจ้า นมัสการเจ้า ท่าน เจ้า เจ้า ชัดเจนดีเจ้า ฮะ สันก๋ำแปง สันก๋ำแปง 14 เตื้อเจ้า มือก็แปบแล้วเจ้า โอ้ย มือแปบ มือแปบข้างเดียว มันต้องแปบหลายๆ ข้าง เกือบจะปิดวิทยุแล้วนะ กะ จะไปใจ๋จุ่มๆ น่ะ ใจ๋คนเฒ่าใจ๋ฮ้อน เจ้า เจ้า ชัดเจนดีเจ้า เจ้า สาธุเจ้า เจ้า นมัสการเจ้า สาธุ ฮะ ป้าน้อยผล ครับ เออ ป้าน้อยผล นมัสการนั่นมาหาครับ สาธุป้อ เจซ้อน โอ้ บ่ได้ฟังเลย ตึงนอนบ่หลับเน่อ เออ นั่นเต๊อะ เดี๋ยววันหลังอันจ้างพระอาจ๋ารย์ไปกล่อมนอน อู้นอน ชั่วโมงละบาท เออ ได้ฟังลำเลียงเสียงปากท่านมหา เออ เนี่ย ชัดเจน ก็เพิ่งอันฟื้นจากอันเป๋นหวัดเนี่ยปอ โอ้ เหรอ เป๋นได้ 2 วัน พูดแล้วมาได้ยินเสียงกันเนาะ เออ 2 คืนนี่ศรัทธาฟังเทศน์จมกั๋นขนาด สาธุปอน้อยผล สาธุ เออ กิ๋นฟ้าทะลายโจรตวยหน่อยครับเน่อ กิ๋นก่ะ กิ๋นก่ะ สาธุปอ สาธุปอน้อย ครับ สาธุ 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 ฮัลโหล เจ้า กราบไหว้สาเจ้า ท่านอาจารย์ แม่หยัง แม่ปานีเมืองฝางเจ้า เออ แม่ปานี โอ้ แม่ปานี อันเปลี่ยนแหมอ้อ อันเบอร์นั้นตั้งแต่ก็ใจ๊ ตั้งแต่ก็บ่ใจ๊เจ้า กะ วันนั้นอัน เจ้า พระครูเปิ้นมาแอ่วตี้วัดพระอาจ๋ารย์นี่ เปิ้นมาแอ่ววัดกั๋นนี่ อันครูบาอาจ๋ารย์ เจ้า พระครูศรี สิทธิวิมลน่ะนะ เจ้า เจ้า เปิ้นมาแอ่วอันวัดพระอาจ๋ารย์นี่ โอ้ ถือโอกาสได้เลี้ยงเพลเปิ้น ถ้าวันหน้าถ้าได้มาก็เข้ามาตังอันวัดคงคานิมิตรนะเจ้า ได้กะ เดี๋ยวพระอาจ๋ารย์จะไปตางปู๊น เดี๋ยวจะประกาศเสียงต๋ามสายหื้อผ่อ เจ้า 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 สาธุเจ้า แหม ปานี สาธุเจ้า กราบไหว้สานะเจ้า เจ้า เจ้า กราบไหว้สา เจ้า เจ้า แม่วิไล เจ้า เจ้า ที่เต็มใจ๋เจ้า ได้คุยบ่เหมือน เออ เจ้า มันตัดไปกะ เจ้า บางทีจังหวะนะกะ อู้ไปอู้มามันตัดโป๊ะไปเหียอี้เนี่ย เจ้า นะกะ แม่ อาจ๋ารย์ เดี๋ยวนี้เจ็บคอแล้วล่ะเจ้า เดี๋ยวนี้ดีขึ้นละเจ้า ดีขึ้นละ อ๋อ ฉันน้ำอุ่นเลยเจ้า มีน้ำอุ่น มีอันฟ้าทะลายโจร มีขิง อ๋อ สะปะเจ้า มีสะปะ เจ้า แต่ อากาศมันเปลี่ยนเนาะ แม่น แต่อาการดีขึ้นแล้วนะ อาการดีขึ้น เดี๋ยวคืนนี้ได้พักผ่อนหยังก็น่าจะเข้าสู่สภาพปกติละ เจ้า เออ ดีละ ขอให้พระอาจารย์หายไวๆ เด้อ สาธุ แม่วิไล สาธุ เจ้า สาธุเจ้า สาธุ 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 อันแสดงว่าศรัทธาเปิ้นฟังกั๋นนัก ฟังกั๋นหลายแต๊ๆ นะ อันในเรื่องของอันก๋านฟังธรรมนี่นะ ฮะ แม่ธรรม เจ้า แม่ธรรมหมอหิน ฮะ หายไป 2-3 วันได้ นี่เนาะ นั่นน่ะ อาการคอตึงบ่ติดเลยเนี่ย เออ นั่นน่ะ นั่นน่ะ เถิงว่าน่ะ พระอาจ๋ารย์นึกว่าศรัทธาลำปางฮักษาตุ๊เจ้าบ่ได้ ตุ๊เจ้าหายไป 2 คืน ฮะ เป๋นจังหวัดเดียวบ่ได้ ดังไปเป๋นเจ็ดแปดจังหวัดภาคเหนือ เออ ก็น่ากะ แต่ดีขึ้นละเจ้า บ่มีปัญหาหยังละ เจ้าก็เป๋นฮ้อนๆ หนาวๆ เหมือนกั๋นนะ เจ็บคอเหมือนกั๋นนะเจ้า อ๋อ ปากแห้งคอแห้งหมดเลยนะ ยาตวยนะ กะอัดยาเป๋นหลักอะ ถ้าบ่อัดยาเดี๋ยวมันนอนซมเนี่ยบ่ได้ก๋านนะ เนาะ วันนึ่งวันนี้เป๋นสามสี่ฤดูนี่ วันนึ่งนะ ก็ยังว่าอันสุขภาพก๋ายสุขภาพจิตมันต้องไปตวยกั๋นนี่แน่ เนาะ ใช่เจ้า ดีละ สาธุเน่อ แม่ธรรมเน่อ เจ้า สาธุเจ้า สาธุเจ้า เจ้า ฮะ แม่กัญญาตรงฝาย เจ้า เกือบ 2 เดือนแล้วเนาะ ตี้เจ้าบ่ได้โทรหากั๋น นั่นน่ะ นั่นน่ะ หายไปไหน อัน เจ้า ไป ฮะ มันเที่ยวยาวัดอะ ตี้มันล้านะเจ้าเนาะ มันฮ้อน 7 วันเต็มๆ ดู โด โอ้ เรียบร้อยแล้วเจ้า เรียบร้อยแล้ว เรียบร้อยแล้วค่ะ เรียบมับเอง เจ้า เจ้า เต็งลึ่ง โอ้ เข้าท่าโล เดี๋ยวอัน เจ้า จะได้บอกศรัทธาแถวๆ หนองฝาย มาเที่ยวยาวัดอันศรีไตรภูมิเขต 13 นี่พ่องเน่อ เออ พระอาจารย์ เจ้า เจ็บคอก็เจ้า เจ็บคอ ไอก็เจ้า บ่ไอเจ้า เพราะว่ามันน่าจะดีขึ้นละ เพราะว่าอาการเจ็บมันบ่มีละ หลังกฐินแล้วเนาะ แม่ก็ เจ้า เป๋นได้ 2 วัน แต่แม่บ่กิ๋นยานะเจ้า กะ แม่ขุดหัวกระชาย เออ อันนี้มีกระชายเป๋นแคปซูลก็มี เออ นี่แม่กระชายสดๆ เลยเจ้า กะ เอามาตุ๊บๆ แล้วก็มาต้มกิ๋น 2 วัน เออ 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 เจ้า หายดีเจ้า ถ้า าเป๋นไปได้ อย่างพระอาจารย์ลองก่อนนะเจ้า เพราะว่าหัวกระชายนี่มันจะฮ้อนนะเจ้าเนาะ มันไปขับเสลดอะหยังออกมาเนี่ย เจ้า เอ๊ะ มันอยู่ตี้ไหนฮะ หัวกระชายแถวนี้ บ่แน่ใจ๋ เดี๋ยวถามวันพูก ถามหลวงป้อเจ้าอาวาสผ่อก่อน เจ้า ลองก่อนนะเจ้า วันพูกจะตุ๊บ ล้างหื้อสะอาด แล้วก็ตุ๊บมันเนี่ย พอมันแตกเนี่ย แล้วก็มาต้ม ใส่กาดน้ำต้มเอา อ๋อ กระชายขาวเนี่ยนะ เจ้า แม่เนาะ เจ้า กระชายตี้ใส่แก๋งเนี่ยเจ้า เอ๊ะ เจ้า แถวนี้ เจ้า มีวะ มีก่ะ เจ้า หายเร็วๆ นะ เจ้า สาธุ เนาะ สาธุ แม่กัญญา เจ้า สาธุเจ้า เจ้า เจ้า สาธุ เจ้า สาธุเจ้า บ้านดงฝายนะ ก็เป๋นกั๋นหลายนะศรัทธานะ เป๋นกั๋นหลาย อันโยมพันนีนะ เสียงพระอาจารย์เป๋นหวัดนะ เปลี่ยนแปลง เปลี่ยนไปนะ ดี ศรัทธาจะได้ฮู้ว่าเป๋นแหมต๋นนึ่ง บ่ใจ้ต๋นเก่าเลยนะ เสียงเป๋นหวัดก็ไปแหมอย่างนั้นนะศรัทธาเนาะ บ่ไหวก็ไปหาหมอเน่อ สาธุเต๊อะเน่อ หายเร็วๆ ศรัทธาก็ได้หื้อก๋ำลังอกก๋ำลังใจ๋ในเรื่องของก๋านเจ็บไข้ได้ป่วย โยมบัวนะ เปิ้นฟังอยู่เถิงปู๊นนั่นนะ อันโทรตางเมสเซนเจอร์มาเนาะ สำหรับโทรศัพท์นะศรัทธานะ หลายท่านตี้ฟังรายก๋านของพระอาจารย์ ดอกเตอร์พระมหาบวรวิทย์ รัตนโชโตอยู่เนี่ย ก็สามารถตี้จะโทรศัพท์ ถ้าสะดวกนะ สามารถโทรศัพท์มาอู้มาจ๋า มาพูดมาคุยกั๋นได้เนาะ โดยหมายเลขโทรศัพท์คือ จดไปเน่อ 0 8 6 8 3 4 9 2 6 0 นี่ ศรัทธานะ ฮะ แม่นาง เจ้า แม่นางเวียงป่าเป้า ไหว้สาเจ้า เจ้า อยู่ดีมีสุข แม่นาง เจ้า ได้ยินชัดดี โอ้ นี่ชัดดีเจ้า ชัดดีขนาดอี้ เจ้า ทางน้ำปอชัดเจ้า เอาแสงขึ้นหน่อยเน่อ เจ้า เดี๋ยวสัก 2 ทุ่มกั๋นว่ากั๋น สาธุแม่ เจ้า เจ้า สาธุ สาธุ หื้อกำลังใจ๋ตวยนะ เจ้า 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 แม่รัตดา ฮะ แม่รัตดาคนพะเยา เจ้า เจ้า แม่ฟังเลยเจ้า ฮะ ฟังอยู่ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ก่ะ ธรรมะโอสถเจ้า ธรรมะโอสถ เสียงโอสถนั่น เจ้า ฟังแล้วหายเจ็บ หายไวนะเจ้า ท่านอาจารย์ หายไวแน่นอนนะเจ้า หายเร็วแน่ๆ เนาะ เจ้า เจ้า แม่หื้อกำลังใจ๋เน่อ สาธุ บุญฮักษาเจ้า สาธุ แม่รัตดา สาธุเจ้า สาธุเจ้า ฮัลโหล ฮัลโหล ฮับแล้วนะ หายแซ็บฮะ ฮัลโหล นะ บางทีอัน ก็ผู้เฒ่าเนาะ กว่าเปิ้นจะได้ฮับ กว่าจะฮู้ตั๋ว ก็อาจจะใจ๊เวลาหน้อยนึ่งอี้แน่ ปรับกั๋นไปต๋ามนั้นน่ะนะ ฮัลโหล นะ หายแซ็บละ อาจารย์สลับสาย ฮะ ฮัลโหล เออ นั่น เปิ้นได้เหีย เปิ้นได้เหีย ฮัลโหล เจ้า แม่จินดา ชัยมี เจ้า เจ้า เป๋นหวัดแหละเจ้า เจ้า เป๋นหวัด แหมน้อยจะเป๋นนั่นอำเภอละ เป๋นอำเภอ เป๋นประเทศละ เอาข้าวต้มอยู่พระอาจารย์ ฮะ ได้โทรหาจัดเหมือนเจ้า กะเอาข้าวต้มอี้ ได้หลายก่อปี๋นี้ เจ้า บ่ได้หลายเต้าใดเจ้า เยียะนาน้อยเดียวเจ้า อ๋อ เยียะเอาม่วนนี่ เยียะน้อยนี่นะ เยียะเอาม่วน เจ้า หาหมอกมันกุ้มกิ๋นก็เอาละพระอาจารย์เจ้า แต่กะ มันก็อัน มันก็ได้กิ๋นได้หยังหมู่นี้ก่อเนาะ แม่จินดาเนาะ แม่จินดา ชัยมี อยู่ตี้ไหนก่อ อยู่อัน บ้านด่านสันดอนแก้วเนี่ยเจ้า โอเค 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 เจ้า เออ บ้านด่านสันดอนแก้ว แม่ทะเนี่ย เจ้า ดีละ อยู่แม่ทะนี่บ่ดาย เจ้า เจ้า สาธุ เจ้า ไหว้สาพระอาจารย์เจ้า สาธุเจ้า เจ้า เจ้า แม่เทียน พะเยา น่าจะเป๋นนั่นอำเภอละ เจ้า เจ้า แม่เทียน กราบไหว้สาพระอาจ๋ารย์ สาธุตวย อยู่ดีมีสุข เจ้า ชัดเจนดีก่ออยู่พะเยา ชัดเจนดี กะคนฮักพะเยานะอี อยู่พะเยา ภูกำยาว บ้านแม่อิงสันต้นเผิ้ง อ๋อ บ้านแม่อิง แสดงว่าแม่น้ำอิงไหลผ่านแหละ เจ้า เออ มันไหลผ่านมาจากเทิงปู้นน่ะนะ มาตังห้วยลานนี่นะ ตังดอก เจ้า ใต้จ้ะ อ๋อ แม่น้ำอิง แม่น้ำอิง เจ้า นี่แหละ นี่แหละ จะได้กะอัน ได้ทักทายกั๋นละ สาธุเน่อ พระอาจ๋ารย์ เจ้า สาธุเจ้า เจ้า เจ้า แม่เทียน อันอาจ๋ารย์ฮับใผเป๋นฮับใผหมู่นี่ ฮัลโหล ไหว้สาเจ้า เจ้า แม่ก็ว่าวันนี้ฟังผิด พระอาจ๋ารย์บวรวิทย์น่ะ เสียงมันเปลี่ยนไปเนาะ เออ นั่นน่ะ ได้ตุ๊เจ้าต๋นใหม่ก็ดีแล้วเหรอ ตุ๊เจ้าหายยังดีเหลือคนฮักหายของ เออ อันนั้น นะ พุทธมาสน่ะเนาะ ก็ว่านั่นน่ะ เอ้ย อัน ตุ๊เจ้าหายยังแควน ถ้าแฟนหายนี่เลิกเน่อ ก็ว่านั่นน่ะ ตะคืนอันนี้ เนี่ย อะ ตะคืนอัน คืนสองคืนก่อน พระอาจ๋ารย์เอาเทปออก ปะโถ ศรัทธาลำปางจ่มขนาด ตุ๊เจ้าหาย เออ เอีย กะ เนี่ย แม่ว่าอันกิ๋นฟ้าทะลายโจร กิ๋นใบสดๆ ดีกว่าแคปซูลเน่อ เจ้า กิ๋นแล้วก็เดี๋ยวมันจะจามเชี่ยวแล้วมาหายเจ็บคอเลยนะ แม่เกยเป๋นแล้วนะ เออ เดี๋ยวพระอาจ๋ารย์ เคี้ยวๆ กิ๋น เดี๋ยวพระอาจ๋ารย์เดินเซาะหาอยู่ พอจบรายก๋านแล้ว เออ สัก 4 ทุ่ม เออ แล้วมันจะขมหน่อยเน่อ โอ้ กิ๋นแล้วมันจะจามทันทีอะ กะ น่ะ เออ เดี๋ยว แม่อยู่เจียงใหม่เพ่ อ๋อ แม่บัวโก้งน่ะกะ เจ้า ฟังอยู่นั่นน่ะ แม่นั่งฟังคนเดียวนั่นน่ะ กะ ม่วนนะ เจ้า ฟังคนเดียว เป๋นก๋ำลังใจ๋เน่อเจ้า สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้า เจ้า ฮะ แม่บุญมี ภูกำยาว เจ้า ไหว้สาเจ้า เจ้า ภูกำยาว ฟังอยู่เจ้า ฟังอยู่กะ ม่วนก็ม่วน ม่วนอกม่วนใจ๋ ม่วนอกม่วนใจ๋ ได้ฟังก็บ่ม่วน เออ ศรัทธาม่วนใจ๋ ตุ๊เจ้าก็ม่วนใจ๋ ไปเจียงแสนนะ ฮะ ไปหยังเจียงแสน ไปเจียงแสนนะ ก็ไปหยังปู๊น ไปเสียศพเจ้า อ๋อ เจียงแสนกับพะเยา เจ้า บ้านเวียงแก้วปู๊น สามเหลี่ยมทองคำปู๊น ป้อ ไปแต๊ไปว่า ไปมา ไปแต๊ไปว่า ถึงบ้าน 5 โมง กะ อ๋อ เดินตางก็ยังว่านั่นน่ะ ก๋านเป๋นก๋านต๋าย เนี่ย จะได้มันเนาะ เจ้า เจ้า อยู่เด้อ เป๋นก๋ำลังใจ๋ เจ้า สาธุเจ้าแม่ หายเด้อ เป๋นหวัด เจ้า สาธุ สาธุเจ้า สาธุเจ้า ฮัลโหล ใผหา ฮัลโหล ฮะ ใผ ฮับไปแล้วนะ เข้าใจ๋โวยๆ เข้าใจ๋โวยๆ เจ้า พระอาจ๋ารย์ เจ้า เจ้า เออ เฮียนโทรจากบ้านแม่เงิน อำเภอเจียงแสนเด้อเจ้า กะ แม่เงินเจียงแสน จื้อแม่ จื้อแม่หยัง แม่มนเจ้า โอ้ เจียงแสน โอ้ รอโทรหาพระอาจ๋ารย์ แม่มนอีกอะ เจ้า แม่มน อยู่บ้านแม่เงิน อำเภอเจียงแสนเจ้า โอ้ย ฟังจัดไก๋จนเจียงแสนเมืองมาเดี๋ยวนี้นะ เจ้า โอ้ ใจ๋ดี แม่ใจ๋ดี ได้ฟังธรรมฟังหยังแม่ใจ๋ดี เออ ได้ยินเสียงตุ๊เจ้าก็สุขใจ๋แล้วนะแม่เนาะ ได้ฟังธรรมหยังได้ใจ๋ดี แม่ว่า หาย หายตุ๊กข์หายโศกหายโรคหายภัย ฮะ หายตุ๊กข์หายโศกหายโรคหายภัยจุ่มใจ๋เอ้ยน่ะ เจ้า นั่นน่ะ แม่ก็เป๋นพยาธิ แม่ก็ได้ฟังธรรม แม่ก็เป๋นยา เออ ของแม่ แม่น มีหยังจะเต้าอันธรรมะตี้ไปชโลมใจ๋หื้อมีความสุขอะเนาะ เจ้า เนี่ย ทุกวันนี้แม่ก็ฟังเนี่ย สงบอกสงบใจ๋ของแม่ เจ้า เนี่ย เป๋นตี้พึ่ง เจ้า เออ สบายใจ๋ ได้ฟังธรรม เออ ค่ำก็ได้ฟังธรรม แม่ก็ดีใจ๋ ได้ฟังธรรมะธรรมโม ดีละ ดีละ เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า สาธุแม่มน สาธุเจ้า สาธุ สาธุ เจ้า ขอให้หายพยาธิอาฆาตเน่อ เจ้า เจ้าด้วย สาธุ เจ้า สาธุเจ้า สาธุเจ้า โทรมาตลอดเลย โทรหาว่าอาจ๋ารย์ สาธุ สาธุ อันเบอร์โทรศัพท์ตี้พระอาจ๋ารย์ได้บอกตะกี้ก็คือ 086 นะ 8 49260 นะ น่าจะเร็วไปก็จะได้บ่ฮู้ อันคนตี้มีความปอใจ๋นี่นะ มีวิทยุเครื่องเดียวเนี่ย มันสามารถสร้างความสุขหื้อคนใดคนนึ่งได้เลยนะ โทรศัพท์เอิงก็วิทยุก็บ่ใจ้แปงนะ 300 100 200 300 400 อะหยังก็แล้วแต่ แต่ว่าวิทยุเครื่องเดียวเนี่ย สามารถสร้างสุขหื้อศรัทธาหลายๆ คนได้ พอฟังธรรมแล้ว สุขใจ๋แล้วเนี่ย มันไปจาใดก็ตึงได้หมดอี้เนี่ยเนาะ เจริญพร สาธุ ก็ไหว้สาเจ้า แม่หยังหา แม่วรรณาเจ้า แม่วรรณา อยู่บ้านต้นซาน ต้นซาน โอ้ ต้นซานฝางกะ เจ้า โอ้ วันนั้นอันท่านครูมาหาพระอาจ๋ารย์อยู่นี่ มาฉันเพลตวยกั๋นเพ่อยู่ อ๋อ ศรีเตภู เจ้าบ่ได้ไป กะ เจ้าบ่ได้ไปสักเตื้อเจ้า อ๋อ เปิ้น อันตุ๊เจ้า เจ้าอาวาสเปิ้นมาเพ่ อ๋อ เป๋นนั่นน่ะ เป๋นกะเหรี่ยง อ๋อ แม่อยู่บนกะเหรี่ยงปู๊นกะ อยู่บนปู๊นกะ เจ้า เจ้า โอ้ ก็ เสียงชัดเจนนี่นะ นี่นะ ฟังกู้วัน ฟังกู้ตุ๊กู้องค์อะ กะ ตังบนเปิ้นมีฟังกั๋นหลายก่อแม่ ฟังก่ะ โทรกั๋นบ่จั้ง บางคนเขาโทรกั๋นบ่จั้ง เจ้า บางคนก็โทรบ่ได้ อันนี้จดเบอร์โทรตะกี้เนี่ย เออ นั่น เออ พระอาจ๋ารย์ก็บ่ค่อยได้บอกต๋อนใดเนาะ จ๊าหน้อยนั่นก็เลยโทร เลยกด เลยเขียนไว้เจ้า เออ นี่แม่นแล้วนี่นะ อยู่บ้านต้นซาน หมู่บ้านเดียวกับตึงแม่บัวพัดบุญรามนั่นก่ะ แล้วก็อยู่ตางเหนือพี้ เจ้า เป๋นกะเหรี่ยงอยู่ตางเหนือพี้เจ้า อันแต่แสดง ปกาเกอะญอ เออ ปกาเกอะญอ แต่ว่าเสียงอันอู้กับเมียงนี่ชัดเจนเลยนะเนี่ย เมียงแต๊ๆ เลยนะนี่นะ มันได้อยู่ มันนี่เหมือนเป๋นละอ่อนละ กะ อยู่คนเกยคนเมืองเนี่ย อ๋อ เป๋นละอ่อนแล้วอีก ก็เถิงว่าอันสำเนียงชัดเจนดีแต๊ เจ้า ดีละ สาธุเน่อ แม่วรรณา เจ้า สาธุ สาธุ ฮัลโหล ไหว้สาเจ้า แม่หยัง แม่ศรีพันธ์ ตาดแก้ว ป่าไม้แดง แม่โป่ง ดอยสะเก็ดนะเจ้า อ๋อ ป่าไม้แดง ดอยสะเก็ดเจ้า โอ้ ดอยสะเก็ด ดอยสะเก็ดฟังชัดดีก่อแม่ ฮะ ฟังชัดดีก่อดอยสะเก็ดนี่ ชัดเจนดีเจ้า กะ แม่นึกว่าบ่ตันโทรอีกนะแม่ ไหว้พระสวดมนต์จบแล้วแม่ก็แผ่เมตตาหยังเสร็จ แล้วแม่ก็บอกสาธุ ขอโทรหาพระอาจารย์หื้อติดตวยเน่อ บ่ต้องแบบ เออ เดียวได้เลยอะ วันนี้อะ กะ โทรปุ๊บได้ปั๊บเลยอีก เจ้า โอ้ จังหวะดีแต๊อีนี่นะ แม่ แต่แม่ว่าแม่อธิษฐานแล้วเราแผ่เมตตาหยังเสร็จ แม่เอาน้ำหยาดไปเทแล้วหล่อ แล้วก็แม่ก็เข้ามาโทรนี่ เจ้า โอ้ เข้าท่าดีแต๊ เป๋นไงพระอาจารย์ ได้ข่าวว่าบ่สบายเป๋นหวัดอีก อ่า เป๋นหวัดเจ็บคอแต่ดีขึ้นแล้วเจ้า ดูแลสุขภาพตวยเน่อ ยังไงก็เป๋นห่วงค่ะ เจ้า เจ้า สาธุตวย เป๋นห่วงทุกต๋นทุกองค์ แต่เจ๊าต๋อน 4 โมงก็โทรหาพระอาจารย์สมชาติ เจ้า พระอาจารย์สมชาติเปิ้น พระอาจารย์สมชาติเปิ้นจะฮู้จักในนามของน้อง แม่น้องหมาข้าวฟ่างอีเนาะ อ๋อ เปิ้นจะบ่ฮู้จักจักจื้อจริง พอโทรไปอีกเบอร์ อีแม่โทรมาจากไหน อ๋อ ก็พระอาจารย์บ่ฮู้จัก จ๋ำแม่บ่ได้ จ๋ำแม่น้องหมาข้าวฟ่าง อ๋อ แม่มันมีหลายเบอร์ สาธุ เปิ้นโทรไปหาเปิ้นตลอดอะ เปิ้นไปหาเปิ้น อ๋อ เปิ้นก็บอกว่า อ๋อ แม่น้องหมาข้าวฟ่าง เปิ้นจะใจ๊นามนี้ตลอด เพราะว่าไปฮู้จักเปิ้นตี้บนดอยนางแก้วค่ะ อ๋อ แล้วก็ไปตาน ก็ลวดทำบุญตานหาน้องหมาข้าวฟ่าง น้องหมาบุญช่วย เฮาเลี้ยงมา เฮาก็เลี้ยงอย่างลูกนี่เนาะ เฮาเลี้ยง แล้วตึงวันนี้ก็แม่ก็เหลือน้องหมานำโชคอยู่นี่ตั๋วนึ่ง ไอกระดอกกระแดก บ่ฮู้ว่าจะอยู่กับแม่ได้แหมเมินกี่เดือน เออ เป๋นไปต๋าม เป๋นไปต๋ามนั่นละกะ ธรรมชาตินะกะเนาะ แล้วก็ปล่อยไปอั้น แล้วพอดี แม่อยู่ห่างเปิ้นไง อยู่หมู่บ้านเดียวกั๋น แต่ว่าห่างบ้านคนน่ะ เจ้า ห่างบ้านคนน่ะ ตังข้างฮั้วนี่ก็เป๋นป่าอะ เป๋นป่า เจ้า อ๋อ เป๋นตี้รกร้างว่างเปล่าเปิ้น แต่เปิ้นก็มีเจ้าของนะ แล้วก็เปิ้นบ่ได้ดูแลอะหยังเนี่ยค่ะ อ๋อ เปิ้นปล่อย อันนี้มันเป๋นป่า ใบไม้ใบอะหยังมันก็หล่นเข้าบ้านมา แม่ก็เก็บกวาดอะหยัง วันนี้ไปจ้วยปี้สาว ไปจ้วยอันปัดกวาดเผี้ยวบ้านหื้อปี้สาวเสร็จก็มา แล้วก็มาเตรียมอาหารเตรียมอะหยังไว้ว่า เออ พรุ่งนี้เจ๊าตื่นขึ้นมาจะได้ทำหื้อมันเสร็จเร็วๆ สุกเร็วๆ จะได้ไปใส่บาตรอี้เนาะค่ะ เจ้า ดีละ ดีละ สาธุเน่อ แม่ศรีพันธ์เน่อ เจ้า เจ้า พระอาจารย์ดูแลตั๋วเองหื้อดีนะคะ สาธุ สาธุ สาธุเจ้า ไหว้สาเจ้า เจ้า เนี่ย ศรัทธา เติมมีหยังอันใส่บาตรทำบุญฟังธรรมมันน่ะสุขใจ๋เนาะ เจ้า ไหว้สาเจ้า เจ้า แม่แก้ว แม่แก้วแม่สายนี่เด้อ บ้านหนองอ้อ เออ บ้านหนองอ้อเปิ้น อยู่แม่สายเปิ้นนะ แม่ฟังนั่นสถานีเจียงแสนนั่นเดี๋ยวนี้นะ เจียงแสน แล้วมันชัดดีก่อแม่ ชัดเจนจะดีอะ กะ ฉะนั้นสันก้องนี่ มันเป๋นแต่วิทยุเฮาก็บ่ฮู้ บ่ได้ยินหลายเตื้อละ กะ มันก็แล้วแต่ บางวันเป๋นตี้อัน มันเป๋นตี้คลื่นก็มี เป๋นตี้วิทยุก็มี เป๋นตี้โทรศัพท์ก็มีเจ้า ก็ได้นะ ตึงปะหอตี้อันสันก้องวิดีโอน่ะ ตี้เปิ้นก็ฟังหั้นน่ะ อ๋อ อันบ่ต้องทำใจ๋กับหมู่นี้นะ เจ้า แต่ต๋อนนี้ก็ดีละ ชัดเจนดีเนาะ มีฟ้าทะลายโจรมาเอาไปรอบเลอะปะเกือ บ้านแม่เป๋นดงเป๋นดำสิ ก็ไปเอาแม่สายปุ้นนี่ เอ้า มาเอาแม่สายเลยเจ้า ไก๋ขนาดอะ เออ เจ้า เดี๋ยวพระอาจารย์จะไปหารถก่อนเน่อ เจ้า กิ๋นอันดิบนะ แม่ก็กิ๋นนั่นแหละ เจ้า มีอยู่ มีอยู่ เดี๋ยวอันตี้อยู่ข้างกุฏินี่ก็มี เจ้า เจ้า สาธุ เจ้า สาธุแม่แก้ว สาธุเจ้า เจ้า หื้อกำลังใจ๋เน่อ เจ้า แม่แก้ว หนองอ้อ แม่สายเปิ้นนะ เปิ้นอยู่อันไก๋ ฟ้าทะลายโจรเนี่ย ก็มันเป๋นสมุนไพรตี้ศรัทธาหลายคนแล้วนะ เปิ้นบอกว่า อันในเรื่องแก้หวัดแก้ไอเนาะ แก้อักเสบเนี่ยนะ ถ้าเวลามีอาก๋านมีหยังกิ๋นแล้วมันจะดีขึ้นเนี่ย พระอาจารย์ก็มีอยู่นะ ตี้ข้างๆ กุฏิเนี่ยมีอยู่ แต่ว่าลืมมึ่งไปศรัทธา ลืมมึ่งเอามากิ๋นไป แต่ว่ามันมีตลอดอยู่ละนะ แล้วก็มีอันเป๋นแคปซูลเนาะ แคปซูลศรัทธาอันส่งมาถวายก็มี ตี้เป๋นแคปซูลนี่นะ มีเหมือนกั๋นนะ ฮะ แม่สีทอน เจ้า ไหว้สาเจ้า เจ้า เวียงหนองร่อง เวียงหนองร่องเจ้า ฟังอยู่นะเจ้า เจ้า ชัดเจนดีนะ วันนี้บ่ค่อยสบายเจ้า เป๋นหวัด เออ เป๋นอะหยังหวัด เป๋นตุ๊เจ้า ตุ๊เจ้าก็เป๋นหวัด ตุ๊เจ้าก็เป๋นหวัด เป๋นมาเยียะหยัง ตอนแรกก็เจ้าว่ามันจะเป๋นหยัง เอ้ย นึกว่าจะเป๋นโควิด ก็ลองเอาอันนี้มา กะ พ่อก็บ่มี เออ เดี๋ยวนี้มันไข้หวัด มันเป๋นหน้าฝนเนาะ หน้าฝนต้นหนาว มันก็ตึงมีหมู่นี้นะ เจ้า แม่ก็เจ้า เจ้าก็กั๋วกะ แต่พระอาจารย์ดีแล้วเจ้า พระอาจารย์บ่มีอาก๋านหยังละ เจ้า อาก๋านเจ็บคอก็ดีขึ้นละเนาะ เออ อันนี้เป๋นหวัดเจ็บคอน้อยๆ เนี่ย เจ็บ อ๋อ นักก็บ่เจ็บ ไอ เจ้า ก็ไอเป๋นบางครั้งบ่ได้เจ้า พระอาจารย์นี่หมาย มันเป๋นหยังอะ ดีมี จะได้ก็สาธุด้วยเน่อแม่เน่อ เจ้า ไหว้สาเจ้า เจ้า สาธุเจ้า ฮะ บ้านสาส้มหก เออ นั่น ไปเหียอันแม่เทียน แม่บัวเทียน บ้านสาส้มหก ฮับปะตันตะกี้นะ อัน แม่คำ แม่คำป่าซาง เออ นั่น ไปแหมแล้ว แม่คำป่าซางนี่นะ ในบางจังหวะเนาะ อันตี้ศรัทธาโทรมานี่นะ บางช่วงตี้พระอาจารย์ฮับตันก็ฮับนี่นะ ฮับบ่ตันก็เนี่ยจีแลมันเนาะ ศรัทธาก็อัน โตยหานะ โตยหาต๋ามนั้นก็แล้วกั๋น ว่ามันเป๋นจาใดจาใดนี่นะ โตยกั๋นไปตี้อันนะ ศรัทธานะ ถ้าอัน ถ้ามันชัดบ่ชัดจะใดก็ว่ากั๋นไปต๋ามนั้นเอานะ ศรัทธาเนาะ แม่บัวเทียน เจ้า ไหว้สาเจ้า เจ้า สาส้มหกนี่ เจ้า นะ บ่ได้โทรก็ฟังเสียงอยู่ ฟังกำ ฟัง โทรบ่ตันเปิ้น กะ เจ้า มันต้องโทรมันๆ หน่อย บ่ได้ฟังก็นอนบ่หลับอะ เนาะ ฟังแล้วสบายใจ๋อี้ สบายใจ๋ เออ นอนหลับดี เออ หลับดี หลับสบายเอี้ยเนาะ เจ้า เจ้า สาธุเน่อแม่บัวเทียน เจ้า เจ้า สาธุเจ้า ฮัลโหล ไหว้สาเจ้า โอ้ ใผหา เจ้า แม่อำพรเจ้า อยู่บ้านหนองลม อำเภอดอกคำใต้เจ้า อ๋อ หนองลม หนองลมดอกคำใต้ เจ้า พะเยา ขอให้อาจารย์หายเป๋นหวัดไวๆ เน่อเจ้า เออ หายเร็วๆ เนี่ยเจ้า เจ้า จะเป๋นเหมือนอัดยาเป๋นหลักอะแม่ เจ้า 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 ดีละ เจ้า เจ้า สาธุ สาธุ แม่อำพร หนองลม สาธุเจ้า โรคภัยไข้เจ็บบ่าเดี่ยวนี้นี่นะ มันตึงเวียนมา มันมีสองมุมเนาะ หนึ่งก็คือ อันโรคภัยไข้เจ็บมันหนักขึ้น โดยสภาพแวดล้อมตี้มันเปลี่ยนแปลงไปเนาะ สอง อาจจะเป๋นเพราะสุขภาพร่างกายของคนอ่อนแอลง แม่ศรีจันทร์ เมืองพาน เจ้า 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 ไหว้สาเจ้า สาธุเจ้า เจ้า แล้วสบายก็สบายแหละเจ้า เจ้า เจ็บคอจ้ะ พอดีอันบ่ได้ออกรายก๋าน 2 วันละ ศรัทธาลำปางจ่มกั๋นขนาดนักเลย ตุ๊เจ้าหาย เออ ยายก็ไปลำปางมา กะ ยายแบบ โอ้ ตัง ยายก็ว่าไปลำปางมา ตังปู๊นเปิ้นก็เปิด นี่กั๋นละร้อยแล้ว มันจะมีหยังกั๋นละเนาะ มีหยังละเจ้า แม่น แม่น มีหยังละ จะมีหยังเลยเนาะ แม่น นี่เป๋นหวัดธรรมดา มันได้ก้าเนาะ เจ้า เป๋นธรรมดาเนี่ย เปลี่ยนแปลงไปฮ้อนไปหนาวเนี่ยเนาะ เจ้า แต่ดีขึ้นละ ดีขึ้นละ เจ้า คืนสองคืนก่อนบ่ไหว เจ้า กิ๋นฟ้าทะลายโจรน่ะ เปิ้นว่า กิ๋นฟ้าทะลายโจรตังมากเลยว่ะ เดี๋ยวอันก็จบรายก๋านแล้วจะออกไปอันเด็ดกิ๋นสักกำก่อน เจ้า มันน่าจะเป๋นประโยชน์อยู่อินเนี่ย ใจ๋นะเจ้า เจ้า สาธุเจ้า แม่ สาธุ สาธุ เป๋นขวัญหัวขวัญใจ๋ สาธุเจ้า สาธุเหมือน มักๆ ไปหลาย ยายก็ฟังทุกต๋นทุกองค์ เจ้า เออ เจ้า เจ้า สาธุ สาธุ เจ้า เจ้า รักษาตั๋วหื้อดี ๆ เจ้า ฮัลโหล ฮัลโหล เจ้า พระอาจ๋ารย์เจ้า เจ้า แม่หยัง แม่ฟองนวลเจ้า แม่ฟองนวลบ้านไหน บ้านสันป่างิ้ว ตำบลบ้านต๋อม อำเภอเมือง จังหวัดพะเยาเจ้า อ๋อ สันป่างิ้ว สันป่างิ้วเจ้า อำเภอหยังก่อแม่ บ้านสันป่างิ้วเจ้า อำเภอหยัง อำเภอหยัง ดอกคำใต้ อำเภอเมือง อ๋อ จังหวัดพะเยาเจ้า โอ้ คนอำเภอเมืองพะเยา เจ้า โอ้ ไปดังเถิงปู๊นนะ บ่าเดี่ยวนี้นะ อู้แล้ว ขอพระอาจ๋ารย์หายไวๆ เด้อ สาธุ เหมือนกั๋นนั่นน่ะ สุขภาพแข็งแรง แข็งแรงเหมือนกั๋นเน่อ เจ้า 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 สาธุแม่ สาธุเจ้า สาธุแม่ฟองนวล ฮะ แม่น้อมเวียงหนองล่อง เจ้า เจ้า ฮะ ได้ยินแล้วยัง ได้ยินเสียงอาจ๋ารย์แล้ว ฮะ โอ้ เย็นอกเย็นใจ๋เนาะ เย็นอกเย็นใจ๋ จุ่มอกจุ่มใจ๋เนาะ เจ้า จุ่มอกจุ่มใจ๋ เถิงฝนบ่ตกก็ตึงเย็นเจ้า เออ เย็น อันอู้แหลำปางเนี่ย เย็นไปเถิงปู๊นน่ะนะ บ่าเดี่ยวนี้นะ เจ้า ลำปางหนอหนา เออ ลำปางหนาขนาดเลยอะ เจ้า เออ ดีละ ทักทายกั๋น เออ ดีละ สาธุนะแม่นะ เจ้า เจ้า สาธุเจ้า อันแม่น้อมเวียงหนองล่อง แม่บานเย็น เสียหมดเก้า แม่บานเย็น เจ้า ฮะ เสียงหมวดเก้าชัดเจนดีแล้ววันนี้แหละ เจ้า ชัดเจนดีเจ้า เข้าท่าแล้ว ถ้าชัดเจนนี่นะ พระอาจารย์บ่สบายเหรอเจ้า เป๋นหวัดยะ เป๋นหวัด กิ๋นฟ้าทะลายโจรน่ะ เปิ้นก็จะว่าฟ้าทะลายโจรน่ะ เออ นั่น เดี๋ยวพระอาจารย์จะไปเดินผ่านต้นมันสักกำลอ มันจะหายหมด เจ้า อาจารย์เที่ยวก็เอาน้ำฮ้อนลวกๆ สักกำเดียว มันจะสบายดีอย่างนั้นน่ะ อ๋อ แหละ กิ๋นอุ่นๆ นะเจ้า เจ้า แบบนะเจ้า กิ๋นอุ่น ๆ เจ้า กิ๋นฟ้าทะลายโจรนี่กะ ก็ลาดๆ แต่ก็กำเดียว เจ้า มาหมอกมันอุ่น เฮากิ๋นน้ำอุ่นๆ น่ะ อ๋อ เจ้า เจ้า บ่ต้องเคี่ยวเถิงใบก็ได้เจ้า อย่างอี้ดีกว่า เดี๋ยวจะ เจ้า เดี๋ยวจะลองผ่อเน่อ เจ้า หายแล้ว สาธุ บุญฮักษาเจ้า เจ้า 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 แม่บานเย็น อันแม่วันดี เวียงป่าเป้า ฮะ ไหว้สาเจ้า สาธุเจ้า เป๋นหวัด เป๋นหวัดบ่ดายกะเจ้า เออ เป๋นหวัดบ่ดายเนี่ย บ่ได้เป๋นอัน บ่ได้เป๋นหวัดกะทิ เป๋นหวัดบ่ดายเนี่ย อ๋อ ฟ้าทะลายโจรบ่ดีแต๊ลูกแม่ อาจารย์เจ้า เจ้า เดี๋ยวอันออกไปจะไปกิ๋นสักหน่อยก่อนแม่ อยู่ข้าง ไปก๋ายต้นได้อะ นี่ว่าจะไปก๋ายต้นบ่ดาย คงจะหายแล้วกะฮะ เวียงป่าเป้าไปเลยเน่อ ฟ้าทะลายโจรนะ กะ มีปะเลอะบ่าเดี่ยวนี้นะ เนาะ ตี้ไหนก็มีได้เจ้าเนาะ เจ้า แต่ว่าปะเลอะเนี่ยอยู่ตี้อื่นตึงนั้นน่ะ ตี้ว่ามานี่นะ อ๋อ เดี๋ยวละ สาธุ ขอให้อาจารย์ตันหายนี่เน่อ เจ้า สาธุ เราออกรายการมันๆ เจ้า เจ้า สาธุ สาธุ แม่วันดี สาธุเจ้า ขอไหว้สาธุเจ้าเน่อ อาจารย์เน่อ เจ้า สาธุเจ้า สาธุ แม่ตา แม่ตาอินยาวงศ์ เออ บ่ใจ้ เจ้า อยู่ตี้ไหนแม่ตา แจ้ห่ม แจ้ห่มอันน้ำปู๋ อ๋อ อ๋อ นี่แม่อยู่แม่ตาไนปุ้นแหละ อ๋อ มีคนฟังหลายก่อนแม่ตาไน ฮะ โทรกะ เปิ้นโทรกะลึ่งๆ ตั๋วบ่โทรจะใดนี่ กะ เออ ต้องโทรมันๆ เพราะอันถ้าอันก็คนมันโทรนักเนาะ เออ นั่นน่ะ โทรมันๆ แม่ตาไน เจ้า กะ เออ วันก่อนไปไหนอ่ะ ฮะ เดี๋ยวปะกั๋นต่อไปวันปุธต่อไปปุ้นน่ะเน่อ เจ้า สาธุเจ้า เจ้า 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 ฮัลโหล ไหว้สาเจ้า แม่หยัง อีแม่โทรมาใหม่ ยังบ่ได้โทรเตื้อ แม่หยัง แม่อยู่บ้านโป่งคอง จื้อว่าแม่ล่า ตาสินธุเจ้า อ๋อ แม่ล่า บ้านโป่งคำนี่กะ เจ้า บ้านโป่งคำ อยู่ตี้ใด ฮะ อยู่ตำบลลี้ อำเภอลี้ อ๋อ เจ้า อยู่ลี้ละปูน เจ้า โอ้ ก่ำลังฟังแหละ ก่ำลังโทรมานี่นะ โทรมาเป๋นครั้งแรก นะกะ ฟังมาเมินแล้วยังแม่ ฟังมาเมินแล้ว บ่ได้โทรเจ้า โอ้ย นะกั๋นก็ โทรมาทักทายกั๋นว่างๆ เน่อ เจ้า โทรมาแล้ว สบายใจ๋ เออ นั่นน่ะ แค่นั้นน่ะ สบายใจ๋ก็คุ้มละ เนาะ เออ ดีละ ฟังกั๋นจัดหลาย เจ้า ฟังกั๋นจัดนักอะ ทั่วขนาดนักอะนี่นะ เจ้า เจ้า สาธุเน่อ เจ้า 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 หันนะเจ้า เจ้า หันตี้ไหน เฟซบุ๊กกะ อีแม่ผ่อยูทูบ นั่นนะ บ่ธรรมดานะนี่นะ อีแม่นี่นะ แม่ผ่อยูทูบนะเจ้า กะ โอเค ทันสมัยขนาดเลย สาธุเน่อ เจ้า เจ้า สาธุเจ้า ถูกนะเจ้า สาธุ สาธุเจ้า อันพระอาจ๋ารย์จดไปแล้วยังบ่ฮู้ใผเป๋นใผ บ่ฮู้เป๋นนี่นะ มัน ตี้พระอาจ๋ารย์ว่านะ ศรัทธาหมั่นโทรแล้วกั๋นนะฮะ ฮัลโหลเจ้า ฮัลโหล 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 ฮะ อาจ๋ารย์ฮับแล้วนะ ฮัลโหล เออ ได้ค่ะ ฮะ ฮัลโหล เจ้า ฮับแล้วเจ้า ใผ แม่หยัง อ๋อ อันนี้แม่คำบานเจ้า แม่คำบาน อยู่พาน อ๋อ แม่คำบานอยู่พานแหละ เจ้า เออ วันนั้นก็โทรเตี้ยงเหรอ เออ บ่ได้จดไว้สักกำนะกะ ลืมไป เออ ปกติโทรศัพท์มันจ้วยจ๋ำใช่ไหม เออ โทรศัพท์มันจ้วยจ๋ำ มันโทรมาสองเตี้ยงอยู่เนี่ยค่ะ สองเตี้ยง ชัดเจน โทรมากี่ครั้งแล้วมันถึงจะได้ ข้ามกำเดียวติดเลยอีก โอ้ เขาโทร บอกว่าโทรตั้งแต่ 5 โมงนี่อะวันนั้น ปัดโธ่ ว่าจะติด ขนาดนักนะแม่เนาะ แม่ เจ้า แม่คำบานเนาะ อันนี้ติดละ สบายใจ๋นะแม่นะ ส่วนประกอบ อ๋อ โอเค โอเค ตี้อู้กั๋นวันนั้นน่ะเนาะ เจ้า โอเค โอเค ดีละ สาธุเน่อ เจ้า เจ้า สาธุเจ้า เจ้า ฮัลโหล เจ้า เจ้า แม่หยัง แม่แจ่มเจียงใหม่เจ้า แม่หยังก่อ แม่ทอดเจ้า ฮะ แม่ทอด แม่ทอด เจ้า เออ อยู่บ้านไหน อยู่อัน อำเภอหยัง แม่แจ่มเจียงใหม่เจ้า อ๋อ แม่แจ่มเจียงใหม่ โอ้ย ชัดเจนดีก่อ เจ้า ชัดเจน เจ้า อ๋อ สาธุเจ้า เนี่ย เจ้า ถือโอกาสทักทายพระอาจารย์ โทรมาครั้งแรกนะนี่นะ เจ้า เจ้า จะได้กะฟังกั๋นตลอดเน่อ เจ้า สาธุเจ้า แม่ศรีพันธ์ จ๋ำได้อยู่แล้วเนาะ อันพระอาจารย์จ๋ำบ่ได้ โทรศัพท์มันจ๋ำหื้อ อ๋อ ไหว้สาเจ้า เจ้า โอ้ บางอันผักฟ้าทะลายโจรบ่ต้องเป๋นโควิดก็กิ๋นได้เจ้า เจ้า ก็พระอาจารย์ว่าตะกี้นะ กะอันเดี๋ยวจะไปเดินผ่านต้นมันสักกำนี่เนี่ย นั่นแหละ เก็บ บอก โอ้ มันขมมากเลยเนี่ย ขมแต๊ๆ เลยแหละ มันเป๋นหยังพระอาจารย์ เรื่องขมมันฉันได้อยู่แล้ว บ่กั๋วขม น่ะ มันก็อยู่แม่ก็ชอบกิ๋น เจ้า กิ๋นได้อะ ปันโบราณเปิ้นว่า ว่าเป๋นลมขมเป๋นยา มันจ้วยได้อยู่ ล้างแล้วก็ใส่เกลือลงไปเลย เทน้ำฮ้อนใส่ ว้า น้ำแดงมันเหลือง เอา โอ้ มันจ้วยได้อยู่เจ้า มันจ้วยได้ โอ้โห มันหาย บ่ไข้ธรรมดาก็กิ๋นหาย บ่ต้องโควิดอะ พระอาจารย์ว่ามันน่าจะอันเป๋น มีคุณสมบัติในก๋านถอนไข้ด้วยน่ะเนาะ เจ้า เจ้า ถ้ามันหายไข้หายหวัดนะ เจ้า เจ้า มันจ้วยได้ เขาเป๋นหวัดเขาก็กิ๋น แล้วแม่ก็กิ๋น อยู่บ่ได้ บ่ได้ก็เด็ดใบ มันมากิ๋นได้ อ๋อ เจ้า บ่าเดี่ยวนี้มันออกนักเนาะ บ้านเขานี่ก็มี แม่นนะ มี มันออกไปพับแขวะเจ้า แต่ว่า ดี อยู่แม่ใจ๋ มันก็บ่เป๋นหยัง โควิดบ่าเดี่ยวมันก็บ่มีอันตรายอะ เจ้า มันบ่ได้บ่ว่าก็บ่เป๋นหยังอะ หายหมดอะ แต่ว่านะ แต่ว่ารอดได้ก็ดีตี้สุดเลย ถูกต้อง ถูกต้อง ดีละ สาธุเน่อ แม่ศรีพันธ์เน่อ สันทราย ไปไว้ก่อนนะเนาะ เจ้า โอ้ อัน เจ้า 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 สาธุเจ้า เจ้า เดี๋ยวเวลาพระอาจารย์ขอเวลาสัก 20 นาทีเนาะ ศรัทธาเนาะ 20 30 นาที อันในก๋านตี้พระอาจารย์นำภาพนะ ภาพตี้อันอยู่ฉากหลัง ถ้าศรัทธาฮับชมพระอาจารย์จากเฟซบุ๊กไลฟ์นี่นะ ก็จะหันนะเนาะ หันว่าอันด้านหลังเนี่ย โดยปกติศรัทธาตี้ฮับชมพระอาจารย์เป๋นประจ๋ำอยู่ ก็จะหันฉากหลังของเฟซบุ๊กเนี่ยนะ แตกต่างออกไปเนาะ แต่ละวัน แต่ละวันเนี่ยนะ เนื่องจากว่าคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย มีหลากหลายนะ มีหลากหลาย สามารถตี้จะอธิบายเยื่อง นะ ยักเยื่องไปหื้อเหมาะกับจริตของคนฟังอี้นะ เฮาจะสังเกตหันว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้านะ พระองค์เวลาแสดงธรรมเนี่ย พระองค์จะมองตี้ไหนศรัทธา พิจารณาไปตี้คนฟังว่า คนฟังแต่ละคนนั้นเนี่ย เขาอันมีจริต มีอัธยาศัย หรือมีแผลในใจ๋จาใดเนาะ พระอาจารย์ก็เลยนำภาพต่างๆ ออกมาเป๋นฉากหลัง อย่างเช่น ในวันนี้เนี่ยนะ ตี้ศรัทธาหันเนี่ยก็ภาพซ้ายก็เป๋นภาพพระพุทธรูป ตี้พระอาจารย์ได้บอกศรัทธาตี้ฮับชมพระอาจารย์มาทุกวันเนี่ยนะ เป๋นพุทธรูปอันปางสารนาถ หรือว่าปางปฐมเทศนา ประดิษฐานอยู่ในพิพิธภัณฑ์นะศรัทธานะ เมืองสารนาถ หรือเฮาจะฮ้องว่าเป๋นตำบลสารนาถก็ได้ เมืองพาราณสี ซึ่งถือว่าเป๋นพระพุทธรูปตี้งดงามตี้สุดในโลกนะ ถ้าศรัทธาขยายใหญ่ได้นี่นะ ฤทธิ์มีอัธยาศัย หรือมีแผลในใจ๋จาใดเนาะ พระอาจารย์ก็เลยนำภาพต่างๆ ออกมาชัดเจนเลย ลองซูมไปดูพระพักตร์ชัดๆ เนี่ย ศรัทธาก็จะหันว่ามีความสมส่วน เวลาอันไปเพ่งพระพักตร์เพ่งหน้าพุทธรูปองค์นี้นี่นะ สุขใจ๋ มันเป๋นความสุขตี้ราบเรียบ แต่ดื่มด่ำนะ เนื่องจากว่าเวลาเฮาผ่อเนี่ย ผิวอันฉายออกมาทางใบหน้า หรือทางพระพักตร์ของพระพุทธองค์เนี่ย ก็จะอัน จะใดอะ เปิ้นฮ้องว่ามีความสุขนะ บ่มีลักษณะของความหม่นหมอง บ่มีลักษณะแห่งความเศร้า บ่มีความลักษณะแห่งก๋านยิ้มเยาะนะ ศรัทธาลองสังเกตหื้อดี ดังนั้นเนี่ย ความสมส่วนขององค์พระตี้พระอาจารย์ได้นำมาเป๋นฉากหลังเนี่ย อยากจะหื้อศรัทธาตังหลายได้มีข้อคิดแหมประก๋านนึ่งว่า อันเวลาเฮาจะไปกราบพระพุทธรูปเนาะ พระพุทธรูปแต่ละโบสถ์ แต่ละตี้แต่ละแห่งนั้นเนี่ย พระพักตร์อาจจะบ่เหมือนกั๋นนะ ยกเว้นว่าอันพระพุทธรูปองค์นั้นเนี่ย ได้หล่อในบ่อหลอมอันเดียวกั๋นนะ ศรัทธานะ แต่ว่าถ้าเป๋นหินเนี่ย มันบ่สามารถตี้จะมาหล่อได้นะ ศรัทธา ก็จะต้องแกะสลัก ก็ต้องอาศัยความชำนาญพิเศษของช่างเนาะ ตี้เปิ้นได้อันแกะสลักองค์พระพุทธรูปนี่นะ ซึ่งพุทธรูปตี้เฮาหันนี่เป๋น เปิ้นฮ้องว่าทำมาจากหินทรายแดง เป๋นพุทธรูปตี้อันมีคุณค่า ทรงคุณค่า ถ้านับเถิงอายุมาเถิงบัดเดี๋ยวนี้ก็ประมาณสัก 1,600 ปี๋เนาะ 1,500 600 ปี๋โดยประมาณ ตั้งประดิษฐานอยู่ในพิพิธภัณฑ์เมืองสารนาถ พระอาจารย์เวลาไปไหว้พระตี้สารนาถทุกครั้งเนี่ย ก็จะพาศรัทธาญาติโยมแวะไปกราบนมัสการ ไปชมอยู่ใก้ๆ เลยนะ ศรัทธาชมอยู่หื้อชัดๆ ใก้ๆ หันชัดๆ เลยแหละ เนี่ย ก็เลยถือว่าอันองค์พระพุทธรูปนะ เวลาเฮาผ่อแล้วเฮามีความสุขใจ๋ บ่ว่าจะเป๋นแก้มซ้าย บ่ว่าจะเป๋นแก้มขวา บ่ว่าจะเป๋นในต๋า หน้าผาก จมูก ริมฝีปากเนาะ กาง หรือว่าพระศอหรือลำคอเนี่ย ดูแล้วงดงามสมส่วนนะ ศรัทธานะ เวลาใผไปหันไปหยังเนี่ยก็ โอ้ย เพ่งพิศเพ่งพินิจนี่สุขใจ๋ อันนี้เปิ้นฮ้องว่าเป๋นพุทธรูปปางสารนาถ หรือว่าปางปฐมเทศนานะ หื้อศรัทธาตังหลายได้หันไหว้ ทีนี้แหมภาพนึ่งศรัทธา เป๋นภาพของยอดเสาอโศกมหาราชนะ อันสมเด็จพระเจ้าอโศกมหาราช เกิดหลังจากพุทธเจ้าปรินิพพาน หรือว่าพุทธเจ้าต๋ายไปแล้วเนี่ย 200 กว่าปี๋ แล้วพระเจ้าอโศกมหาราชเนี่ย พอหันมานับถือพระพุทธศาสนาแล้ว ก็ปรากฏว่าเป๋นผู้ตี้มีบทบาทสำคัญอย่างยิ่งนะ ศรัทธานะ มีบทบาทอย่างยิ่งเลยตี้ เยียะหื้อหมู่เฮาตังหลายเนี่ย มีโอกาสได้สัมผัส มีโอกาสได้ยินเนาะ ได้ปฏิบัติคำสอนของพระพุทธองค์ ก็โดยก๋านมองก๋านไก๋ของพระเจ้าอโศกมหาราชเนาะ อันพระเจ้าอโศกมหาราชได้ทำสังคายนาครั้งตี้สามนะ ตี้อโศการาม บ่าเดี่ยวนี้เนี่ย เปิ้นฮ้องว่าเมืองปัตนาหรือปัตตนะนะ ซึ่งเป๋นเมืองหลวงของรัฐพิหาร บ่าเดี่ยวนี้นะ ถ้าในสมัยพระเจ้าอโศกมหาราชเปิ้นฮ้องว่ากรุงปาตลีบุตร ในสมัยพุทธกาลตรงนี้ฮ้องว่าปาตลิคามอี้แน่ แต่จะใดก็จ่าง แต่ปรากฏว่าคำตี้เพี้ยนมาเนี่ยก็ถือว่าเพี้ยนมาบ่ไก๋ 200 กว่าปี๋ เอ้ย 2,000 กว่าปี๋นี่นะ ตี้นำภาพตรงนี้ขึ้นมาหื้อศรัทธาตังหลายได้ฮู้ได้หันเนี่ย เพื่อจะได้ระลึกถึงว่าพระเจ้าอโศกมหาราชพออันพระองค์ได้หันมาพระพุทธศาสนาแล้วเนี่ย ก็อยากหื้อศรัทธาตังหลายนะ โดยเฉพาะในส่วนของอุบาสกอุบาสิกาเนี่ยนะ ตลอดถึงพระสงฆ์องค์เณรตวยเนาะ ศรัทธาเนาะ ซึ่งสมเด็จพระเจ้าอโศกมหาราชเนี่ยก็ถือว่าเป๋นผู้ตี้มีคุณูปการต่อพุทธศาสนาเป๋นยิ่งยวด เพราะพระองค์นั้นเนี่ย อันในคราวตี้ครองราชย์อยู่เนี่ย ก็ได้ดูแลใส่ใจ๋ สร้างวัดวาอารามตั้ง 84,000 หลังนะ ศรัทธานะ 84,000 วัด เจ๋งน้อยๆ ฮะ แล้วก็ได้อุปัฏฐากอุปถัมภ์พระสงฆ์องค์เณรผู้ตี้ปฏิบัติดีปฏิบัติชอบโดยถ้วนทั่วกั๋น จึงเยียะหื้อมีเปิ้นฮ้องว่าอัญญเดียรถีย์ปลอมเข้ามาบวชเป๋นตุ๊เจ้าอี้แน่ เปิ้นว่าปลอมบวชเข้ามา ซึ่งปลอมบวชเข้ามานักเข้านักขึ้นนักขึ้นเนี่ยเนาะ เนื่องจากว่าได้ฮับก๋านดูแลอุปถัมภ์จากพระเจ้าอโศกมหาราชเนี่ยนะ ก็พออันนักขึ้นนักขึ้นก็ปรากฏว่าพระสงฆ์องค์เณรตี้เปิ้นบวชต้องถูกต้องต๋ามพระธรรมวินัยเนี่ย ก็มีก๋านรังเกียจนะ รังเกียจหมู่ตี้ปลอมบวชตังหลายเนี่ย ก็บ่มีก๋านทำสังฆกรรมร่วมกั๋น เพราะว่าบ่ได้บวชมาถูกต้อง ถือว่าเป๋นพระเถื่อนอี้เนาะ ถ้าในสมัยนี้นะ ถือว่าเป๋นพระปลอม พระเจ้าอโศกมหาราชเนี่ย เปิ้นบ่ได้ละเลย ตรงเนี้ยตี้พระอาจารย์อยากจะหื้อศรัทธายึดถือเป๋นคติตวยว่า ก๋านตี้อันศรัทธาบ่ได้ละเลยต่อก๋านประพฤติปฏิบัติของพระสงฆ์องค์เณรเนี่ย ดูพระเจ้าอโศกมหาราชเป๋นตั๋วอย่าง รูปใดตี้ประพฤติปฏิบัติดีปฏิบัติชอบเนาะ ตั้งใจ๋ตี้เป๋นอันพระตี้ดีของศรัทธาญาติโยมนี่นะ พระเจ้าอโศกมหาราชดูแลอุปัฏฐากอุปถัมภ์เต็มตี้ บ่หื้อได้ขาดตกบกพร่อง จะเดินตางไปตี้ไหนตี้ใดหื้อความอุปถัมภ์ จะไปเฮียนหยังหื้อความอุปถัมภ์นะ แต่ถ้าคราใดก็ต๋าม ถ้าพระสงฆ์องค์เณรประพฤติปฏิบัติบ่ถูกต้องบ่ดีอี้เนี่ย ก็มีวิธีก๋านเช่น ได้ป่าวประกาศนะ หื้อพระสงฆ์ทั่วกรุงปาตลีบุตรในสมัยนู้นน่ะเนาะ ซึ่งมีนักหลายหมื่นรูป ก็ปรากฏว่าอันถามแต่ละรูปตี้เข้ามา รูปใดตอบได้ก็อยู่เป๋นตุ๊เจ้าต่อนะ รูปไหนตี้อยู่บ่ได้ รูปไหนตี้ตอบบ่ได้ก็จะอันโยนผ้าขาวหื้อ ก็คือหื้อสึกเหียอี้แน่นะ แล้วก็ตั้งโดยเฉพาะต้านพระโมคคัลลีบุตรติสสะเถระ ซึ่งเป๋นพระอรหันต์ เป๋นพระอาจ๋ารย์ของพระเจ้าอโศกมหาราชเนี่ย ก็ได้ทำ เปิ้นฮ้องว่าเป๋นประธานในก๋านทำสังคายนาในคราวครั้งนั้นน่ะนะ พระสงฆ์องค์เณรถูกจับสึกไปเป๋นหมื่นนะ ศรัทธานะ สิ่งจะฮู้ได้ จะฮู้หรือบ่ฮู้ได้ก็ต่อเมื่อ จะได้ต่อเมื่อเอาหยังมาคัดนี่เนาะ ว่าอันใผเป๋นพระจริง ใผเป๋นพระปลอมเนี่ย ซึ่งยากนะ ศรัทธานะ ยาก บ่าเดี่ยวนี้เนี่ยอาศัยอันใบสุทธิเนาะ อาศัยหนังสือสุทธิเนี่ยในก๋านดูพระจริงพระปลอมนี่นะ ว่าถูกบ่ถูกต้องหรือไม่ หรือบางทีเนี่ยเป๋นพระจริงบ่ถูกต้องก็ต๋าม แต่ถ้าประพฤติปฏิบัติบ่อยู่ในร่องในรอยเนี่ย ก็บ่ได้เหมือนกั๋น ในสมัยพระเจ้าอโศกมหาราชเนี่ยก็ตั้งมา ฮ้องมา มีคณาจ๋ารย์นะ มีคณาจ๋ารย์เปิ้นได้มาดูแล เปิ้นจะถามว่า อันลักษณะของคำสอนของพระพุทธเจ้าเป๋นจาใดอี้เนี่ย นะ ถ้าถามศรัทธา ศรัทธาจะตอบจาใดไปเดี๋ยวนี้นะ อันนี้พระอาจารย์อันถามทิ้งไว้ก่อน เดี๋ยวหื้อศรัทธาได้ตอบพระอาจารย์ว่า พระเจ้าอโศกมหาราชเนี่ยนะ เปิ้นก็ได้หื้อเหล่าคณาจ๋ารย์ เหล่าครูบาอาจ๋ารย์ได้เป๋นผู้ตี้ทดสอบนะ ทดสอบใผอะ ทดสอบพระสงฆ์องค์เณรในสมัยนั้น โดยคณาจ๋ารย์ก็ได้ถามตั้งประเด็นไว้ว่า ในคำสอนของพุทธศาสนาเนี่ย ลักษณะคำสอนของพุทธเจ้าเนี่ย จะมีลักษณะเป๋นจาใดอี้เนี่ย ศรัทธานะ มีลักษณะเป๋นจาใด ถ้าตอบได้ บวชอยู่ต่อ ถ้าตอบบ่ได้ ก็จ๋ำเป๋นต้องสิกขาลาเพศไป อันเนี้ยเป๋นวิธีก๋านในสมัยก่อน พระอาจารย์หื้อศรัทธาตอบดูก่อนนะ เปิดโอกาส เปิดสายละ เดี๋ยวนี้นะ เปิดสายละ จริงๆ เนี่ย ในรูปตี้พระอาจารย์นำมาสองรูปเนี่ย โอ้ย อธิบายกั๋นหลายชั่วโมงเลยนะ แต่ละสิ่งแต่ละอย่าง เช่น ธรรมจักรคืออะหยัง มีกี่ซี่ จาใดเถิงมีจ๋ำนวนนั้น เสาอโศกเนี่ย มันเป๋นจาใดเนาะ เสาสิงห์อโศกสี่ตั๋วสี่หัว หันไปตี้ตังสี่ มันมีนัยยะจาใด สัตว์สี่ประเภท มีงัว มีสิงโต มีม้า มีจ๊าง ตี้ได้แกะสลักโดยรอบยอดเสาเนี่ย มันมีนัยยะ มันมีความหมายจาใดอี้แน่ ดังนั้นพระอาจารย์ลองเปิดสายหื้อศรัทธาเนี่ย วันนี้ท้าทายศรัทธาขนาดเลยนะ วันนี้นะ ว่า อันในวันนั้นเนี่ย ทำก๋านตัดสินว่าใผตี้จะเป๋นตุ๊เจ้าต่อ ใผตี้จะต้องถูกจับสึกเนี่ยนะ โดยคำถามตี้ว่า อันลักษณะคำสอนของพุทธเจ้าเนี่ย จะมีลักษณะเป๋นจาใด เปิดโอกาสแล้วเน่อ ศรัทธาท่านใดกึ๊ดว่าตอบได้ ตอบผิดตอบถูกจ้างมัน บ่เป๋นหยัง ขอหื้อศรัทธาได้แสดงความกึ๊ดเห็นตวยว่า เอ๊ะ มันเป๋นอะหยังนี่หา หื้อศรัทธาได้ตอบพระอาจารย์ตวยนะฮะ ผิดถูกบ่ว่ากั๋นเน่อนะ ศรัทธานะ ผิดก็ต๋ามนั้น ถูกก็ต๋ามนั้น ผิดก็บ่จะมีโต้ษ ถูกก็บ่จะมีรางวัลหื้อ ก้าเต้ากั๋นนะ ศรัทธานะ ว่ากั๋นไปต๋ามนั้นเนาะ เดี๋ยวพระอาจารย์ถือโอกาสได้ทักทายศรัทธาในเฟซบุ๊กไลฟ์ก่อนเน่อ หายไปหลายคนนะ พระอาจารย์ตี้ว่าวันก่อนว่ามันหายได้จาใดเนาะ ใผโทรมาก็ต๋ามอัธยาศัยนะ มาตอบปัญหาพระอาจารย์ตวย จวนอู้จวนคุย จวนถามปัญหา จวนตอบปัญหาตวยเนาะ ถามว่า เดี๋ยวถามกำนึ่ง ลักษณะคำสอนของพระพุทธเจ้ามีลักษณะเป๋นจาใดนะ ดูว่าอันใผจะตอบพระอาจารย์ได้ ดักแซ็บเนี่ย สงสัยนึ่ง รอกึ๊ดผ่อก่อน สอง รอพระอาจารย์เฉลยเหียก้าเนี่ย แล้วแต่เน่อ ทักทายศรัทธาตี้อันตั๊กพระอาจารย์มาตางเฟซบุ๊กเนาะ โยมต้อย ชลิดา วัดโรกบางบำรุนะ สาธุ สาธุ โดยอันมาละ แม่ขวัญป่าแดดยังหาย ฮะ แม่ขวัญ เจ้า เจ้า ตอบแล้วยัง เป๋นได้ เป๋นหวัดก๊าเจ้า เจ้า เป๋นหวัดเจ้า เสียงอันแหมต๋นนึ่งอี้ เป๋นแหมต๋นนึ่งอี้ ก๊า เออ เสียงมัน แต่ดีขึ้นละแม่ ดีขึ้นละแม่ขวัญ เจ้า ดีขึ้นละ อ๋อ นึกว่ามาตอบปัญหา บ่ได้ตอบแหละ บ่ได้ตอบเจ้า เออ เจ้า เป๋นหยังมาแม่เนาะ เจ้า ดีละ ทักทายกั๋นนะแม่เน่อ เจ้า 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 สาธุ แม่ขวัญป่าแดด สาธุ สาธุเจ้า เจ้า ถามศรัทธาตี้สงสัยอัน บ่มีใผกล้าโทรแล้วนะ ฟังตุ๊เจ้าก็ใค่หลับอยู่แล้ว ยังมาถามหั้นถามนี่แหมอี้เนาะ ศรัทธาเนาะ เป๋นแน่หยัง อันศรัทธาฟังธรรมของอาจารย์นี่จะธรรมดานะ อันก็มีความฮู้ความเข้าใจ๋จ๊าดนักเหมือนกั๋นนะ ถามใหม่แหมกำนึ่งอ๋อ ว่า ลักษณะคำสอนของพุทธเจ้าเป็นอย่างไรเนี่ยเนาะ เป๋นจาใด เอาว่ามา ใผตอบได้ก็ โอ้โห ธรรมดาละนี่นะ อันโยมเพ็ญแข คำวัน สาธุนะ กราบนมัสการพระอาจารย์มา สาธุด้วยเน่อ โย ยมเรนู ชัยวงศ์ กราบสาธุพระอาจ๋ารย์ มาบ้านดอนใจ๋ สารภี เจียงใหม่นะ วิทยุ 104 แม่แก้ว หนองอ้อ มาละ แม่สาย แม่แก้ว เจ้า เจ้า จะตอบปัญหากา พระพุทธเจ้าสอน สอนจาใด เป๋น ตึงวันนี้เฮาสืบต่อสืบแตนตนมาเนาะ เจ้า ได้ 2,000 กว่าปี๋แล้วนี่เจ้า เจ้า คำสอนของพระพุทธเจ้าตังนั้นนี่เนาะ แม่นตึงนั้นน่ะเจ้า เจ้า ลักษณะเป๋นจาใดเอ๊ะเนาะ ตี้เปิ้นว่าหยังก็เป๋น เฮาก็มาสืบกั๋นนี่ตั้งเดียวเนาะ เจ้า เนี่ย สืบต่อสืบปฏิบัติ เดี๋ยวรอเฉลยท้ายๆ แม่ เจ้า สาธุแม่แก้ว เจ้า สาธุเจ้า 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 ฮัลโหล อะไรจ๊ะ อาจารย์เจ้า แม่หยัง แม่ไลค่ะ ศรีจ๊ะเจ้า แม่ไลบ้านไหนนี่ อยู่สันทราย เวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้า แม่โทรหาเตื้อละ มันบ่ติด ฮะ อันนี้เนาะ เป๋นปันสายแล้วเนอะ ฮะ เป๋นปัน เจ้า เป๋นปันสายละ โทรแต๊โทรว่าบ่ทับติดนี่นะ เดี๋ยวขอ นี่กำนึ่งเนี่ย ท่านอาจารย์เจ้า เจ้า โอ้ ฟังธรรมม่วนแล้วกั๋น ตอบปัญหาบ่ได้เน่อแม่ บ่เป๋นหยัง บ่ต้องไปเครียดมัน ถามเล่นบ่ได้ แม่ก็มาหาสองเตื้อแล้วเน่อ เจ้า ดีแล้วกะ แต่ในห้องตางในก็ไปโทรหาตึงติด แม่ว่าอย่ามาสายนักได้นะ ว่าเป๋นปันสายลำนี้นะ เอาว่าอาจารย์ไม่รู้ม่วนเนาะ เจ้า เย็นใจได้ยินพระอาจารย์ ได้ละ อาจารย์ได้เนาะ ได้ละ สาธุเน่อ ฟังตลอดเลย แม่ฟังตลอดเน่อ เจ้า สาธุเจ้าแม่ เจ้า มาตั้งมาได้ เจ้า แม่ล่าพรเหรอ แม่ล่าพรมันเก่งนะ มันเต๊กได้เนาะ สาธุเน่อ แม่ไลเน่อ เดี๋ยวนะ นะเจ้า เจ้า สาธุเจ้า เอาหน่อปัญหาเรื่องพระอาจารย์เจ้า เป๋นงานคุยกับเจ้า สาธุ สาธุเจ้า เจ้า ให้บ้านไหนคือ สาธุ เด้อ สาธุ สาธุ ฮะ บ้านขอเมืองปาน แม่สาย เจ้า กราบไหว้สาเจ้า กะ อาจารย์ จะมาตอบปัญหาชิงรางวัลพระประธานดิ เป๋นหวัดเจ้า เสียงเปลี่ยนแล้วเลยเนี่ย อันเป๋นเหมือนกั๋นนะกะ พระอาจารย์ก็เป๋นอ้อยเอาแอ้อยู่นี่ เจ้า แต่ได้ฉันยาก็ดีขึ้นละ เจ้า ฟังอยู่ เจ้า 106 นะเจ้า ชัดเจนดีนะ เจ้า ชัดเจนดีเจ้า ดีละ สาธุตวยเน่อ แม่สาย เจ้า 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 แม่สวยเจ้า แม่สวย พระอาจารย์เขียนผิดไป สาธุเจ้าแม่สวย เจ้า เจ้า สา ธุ เจ้า เจ้า สาธุ แม่สวยบ้านขอ ฮะ แม่บัวไข ฮะ แม่บัวไขจะตอบปัญหาอี้ ชิงรางวัลอี้ กะ อะหยัง ตี้ย้ายนั่นว่า เป๋นหยังพระอาจารย์ เป๋นตุ๊อี้นะ เป๋นตุ๊เจ้าอี้นะ เป๋นตุ๊เจ้า พระอาจารย์เป๋นหยังแน่ เอกก็เป๋นตุ๊เจ้านี่ก็เป๋นหยังอะ ดูดนมอยู่แก่ แก่นอี้ กะเปิ้นไปตึงหาจันอี้กะโยมแม่ตังหลายอะ เจ้า ฟังแล้วสบายใจ๋ เจ้า จื้นใจ๋อีกอะเนาะแม่เนาะ เจ้า สาธุ แต่วันนี้วันพุธก็บ่ได้โทรนะ เจ้า เจ้า เจียงใหม่เปิ้นโทรมานะ ได้กะ ได้กะ เจ้า เจ้า ได้อยู่กะได้โทรอยู่ ได้อู้อยู่ เจ้า สาธุเน่อ สาธุ สาธุเจ้า ตั้งแต่ต้องได้อู้กั๋นเนาะ เจ้า เจ้า วันก่อน อันใผฝากทำบุญมาก็เนี่ย อยู่ในย่าม อยู่ในหมู่นี่ เดี๋ยววันหลังพระอาจารย์จะได้ประกาศเนาะ ร่วมทำบุญมา อยู่ในย่ามปุ้นเนาะ เดี๋ยวจะได้ก็ว่ากั๋นอันทีหลังนะ ว่ากั๋นไปต๋ามนั้นเนาะ ตะกี้เถิงใผ โยมบัวตอง อินสุวรรณ น้อมกราบพระอาจารย์ ฟังอยู่เน่อ สาธุ สาธุด้วยนะ โยมสมยศ กราบสาธุ สาธุ สาธุเน่อ สมยศเน่อ โยมแม่พิสมัย เขื่อนคำแสน เนี่ย ไหว้สาพระอาจารย์เจ้า อันนี้บ้านนางแลปุ้นเนาะ พระอาจ๋ารย์ฉากหลังงอมอยู่ตี้ไหน อ้อ พระอาจ๋ารย์ว่าแล้วอยู่ตี้สารนาถตึงกู้เลยนะ มีสิ่งตี้เฮาจะต้องไปค้นหา แล้วก็มาอธิบายเพิ่มเติมนะ หื้อศรัทธาได้เข้าใจ๋กั๋นแหมอี้แน่ โยมคุณประณี สิพลาง นมัสก๋านพระอาจ๋ารย์เจ้าข้า สาธุตวยนะ โยมอุไรวรรณ สันติการ ไหว้สาพระอาจ๋ารย์ บ้านร่อง บ้านร่องนะ เวียงป่าเป้านะ สาธุตวยเน่อ สาธุ สาธุ โยมแสงเวียน วงศ์จันทร์นะ กับสาธุ สาธุ อันนี้เปิ้นอยู่ต้าแหน แม่ทะนะ โยมแสงเวียน วงศ์จันทร์นะ โยมนพรัตน์ บุญมา กราบนมัสก๋านพระอาจ๋ารย์มา สาธุ สาธุนะ แม่พัด นาจลา เสริมงาม เจ้า พระอาจ๋ารย์ เจ้า พระอาจ๋ารย์ เจ้า จะได้เสียงเป๋นหวัดนะ กะ กะดีกะ จะได้เสียงอันตุ๊เจ้าแหมต๋นนึ่งอะ ต๋นใหม่มันจะต๋นเก่าเหรอ โต้ แม่ต้องของแม่นี่น่ะ ไปเบาะข้าง เบาะข้าง อ๋อ มันแถวนั้นเปิ้นปอยข้างกั๋นกะ เจ้า ปอยข้างกั๋น โอ้ย อย่างเดิก ก็จะแป๊บเนี้ยก็อยากจะไปฟังตุ๊เจ้า อ๋อ ไปต๋ามมาใก้อะ มันจับใจ๋ ไปเบาะตี้ไหน เบาะบ้านร่องน้ำ ไก๋ก่อ บ้านลุ่มนี่ ไก๋ก่อ บ่ไก๋เด้งเก่า บ่ไก๋เด้ง อ๋อ แล้วไปจะใด เอารถเคี่ยงไปส่ง มือแดงหมดอะนะ มือแดงหมด เออ เจ้าก็ไปวัดอันนี้ก็นะ มันตุ๊ไทยเปิ้นก็เป๋นเจ้าอาวาส อ๋อ เจ้า เจ้า วันนี้มีอันมอบตราตั้งเจ้าอาวาส เออ วันนี้ไปอันวัดพระแก้วดอนเต้า ไปอันมุทิตาสักการะแด่อันอาจ๋ารย์เจ้าคุณ อันเจ้าคณะจังหวัดลำปางเนาะ ก็มีพระสงฆ์องค์เณรตี้เปิ้นได้ฮับแต่งตั้งเป๋นเจ้าอาวาสหลายต๋นเจ้า หลายต๋น เจ้า ตี้ไปปะไปปบ มีเจ้าคณะตำบลก็มี ก็ตอนนั้นไป เออ โอ้ แห่กั๋นนะ เออ ก็ดีแล้วกะ ดีฮับโดยถ้วนหน้าเนาะ เจ้า เจ้า สาธุ หัวเน่อ เปิ้นงอมเนี่ยเนาะ เจ้า เจ้า ดีละ สาธุเน่อแม่เน่อ เจ้า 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 แม่พัด สาธุเจ้า ก็ได้ไปกราบรายงานหื้ออันพระเดชพระคุณหลวงป้อเจ้าคณะจังหวัดโดยว่า ได้ทำหน้าตี้เนาะ ตี้อันหลวงป้อเปิ้นได้บอกไว้ โดยได้ปรารภไว้ว่า เยียะหื้อสถานีวิทยุของ มจร ลำปางเฮาเนี่ยนะ เป๋นประโยชน์กับคนฟัง ศรัทธาฟังแล้วก็เวลามีปัญหาขำอกขำใจ๋ เรื่องราวนั้นเรื่องราวนี้ ได้ฟังพระสงฆ์องค์เณรได้อธิบายก็มีความเข้าอกเข้าใจ๋กั๋นอี้แน่ ก็ได้ไปกราบถวายรายงานหลวงป้อวันนี้ตวยเนาะ ต้องกราบขอบพระคุณเป๋นอย่างยิ่งครับ แล้วก็จากนั้น ทักทายก่อนเน่อ สำหรับท่านใดตี้จะโทรมาก็โทรมาต๋ามปกตินะ 086 834 9260 นะ สงสัยอันกั๋วได้ตอบปัญหาเหียก้านี่ ปัญหาถามอยู่ว่า คำสอนของพระพุทธเจ้ามีลักษณะเป็นอย่างไรนะ ศรัทธาลองอธิบายมาเน่อ ทักทายอันโยมตี้ตางเฟซบุ๊กต่อนะ โยมอัญชัน วงศ์ช่างเงิน สาธุ สาธุ พระอาจ๋ารย์มา สาธุตวยนะ โยมบุญมี จีนา นะ กะโมทนา สาธุ สาธุตวยเน่อ ทำหน้าตี้ให้ดีตี้สุดนะ อันนี้เปิ้นใจ๊นามแฝงมา สาธุตวย เพ็ญกาฟัง สาธุพระอาจ๋ารย์ สาธุ สาธุ โมทนาตวยเน่อ โยมธิดา แก้วขบวง กราบนมัสก๋านพระอาจ๋ารย์มา สาธุ โยมนวลศรี มณีรัตน์นะ สาธุ สาธุ พระอาจ๋ารย์มา สาธุตวยเน่อ ฮัลโหล ไหว้สาเจ้า เจ้า ใผ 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 โทรจากลี้วัดบ้านแปงไง โอ้ สองสามเตื้อ ตุ๊ บ่ติด ส่งกั๋นหลายไปแน่ แม่หยัง พันนีเจ้า โอเค แม่พันนี เจ้า เป๋นหวัดนี่เจ้า เป๋นหวัด เจ้า วันศุกร์น้ำขิงดื่มเตี้ยวๆ เจ้า ตึงหายนะ เจ้า เดี๋ยววัน เจ้า เดี๋ยวนี้มี เจ้า เป๋นก๋ำลังใจ๋เจ้า เจ้า แม่พันนี เจ้า พักได้แล้ว พักได้แล้ว เดี๋ยวผมสักหน้อยจะพักละเจ้า เจ้า เจ้า สาธุ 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 คนลี่ สาธุเจ้า เอาโทรต๋อนว่างๆ เนี่ย ติดก็ติด ติดนี่ ติดละ ติดละ เจ้า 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 ไหว้สาเจ้า สาธุ แม่พันนีอันตั๊กพระอาจ๋ารย์มาตึงไลน์ ตึงโทรนี่นะ แสดงว่าฟังแต๊เนาะ โยมนวลศรีมณีรัตน์ ฮับชมฮับฟังอยู่เน่อจากแม่ทะนี่ คนแม่ทะนี่ก็ฟังกั๋นอยู่ได้น้อยนะ ศรัทธา แม่ทะ อันเกาะขาตี้ไหนมา สายตี้นะ ฮัลโหล เจ้า กราบนมัสการเจ้า นี่คนเจียงใหม่มาแล้ว คน เอ้ย เจียงห่มมาแล้ว คนเจียงห่มนี่นะ แม่สายจิต เจ้า ฟังอยู่เน่อ ฟังคนเจียงมันนี่นะ ฟังอยู่อี้ เจ้า ขอบคุณเจ้าตี้จ๋ำได้ เออ จ๋ำได้ อันโทรศัพท์มันจ๋ำหึงอย่า อาจ๋ารย์เป๋นหวัดก่อเจ้า เจ้า เป๋นหวัด อันวันสองวันก่อน สาธุเด้อ หายเร็วๆ เจ้า ดีละ ดีละ เจ้า สาธุ น้ำอุ่นเนาะ เจ้า ได้ก่ะ ได้ก่ะ สาธุเน่อแม่เน่อ ฟังทุกคน ฮะ ทุกองค์เจ้า โทรบ่ค่อยติด ฟังกั๋นหลายก่อแถวเจียงมันน่ะ เจ้า ฟังกั๋นหลายเจ้า โอ้ เจียงห่มก็จะธรรมดานะ เป๋นอัน เป๋นเมืองของธรรมะเหมือนกั๋นนะ เจียงห่มนี่นะ เจ้า เจ้า เออ ฟังธรรมกั๋นแน่นหนา จ้าปานเหมือนกั๋นนะ ไป เวลาไปกาดไปไหนเขาก็ถามแล้วโทรติดเขา โอ้ เปิ้นโจคดี มีนาบุญโล โทรติด เจ้า เลยบอกเขาว่าเป๋นหยัง จะเป๋นตั๋วแทนนี่ก็ได้ เออ นะ เป๋นตั๋วแทนในก๋านทักทายศรัทธาตังเจียงห่มกู้ท่านทุกท่านเลยเน่อแม่เน่อ สาธุ สาธุเจ้า สาธุเจ้า ฮัลโหล ฮัลโหล ค่ะ อาจ๋ารย์เจ้า แม่หยังหา แม่อ้วนปงขอบเจ้า แม่อ้วนปงขอบอีกกะ เจ้า อยู่ตี้ไหนปงขอบอ่ะ เออ ปงขอบ อำเภอเจียงห่มนี่ค่ะเจ้า อ๋อ เจียงห่มนี่กะ เจ้า ปง โทรหาอาจ๋ารย์ไปขอบ แต่โอ้ ตึงติด เออ โทรเตนเนอร์เองนะแม่เนาะ เออ จะขอถามอาจ๋ารย์เป๋นว่า เจ้า นอนไหว้พระสวดมนต์ได้ก่อเจ้า ได้หมดอะเจ้า ถ้ามันบ่ไหวแต๊ๆ ก็อธิษฐานจิตเอา ทำในใจ๋เอา เพราะว่ารถยนต์มันลุกบ่ได้เจ้า ได้หมดอะแม่ อ๋อ เดี๋ยวต๋อนนี้แม่ลุกบ่ได้แหละ เจ้า เดี๋ยวพระอาจ๋ารย์ถามก่อน เมินแล้วยัง โอ้ อาจ๋ารย์ได้ 4 ปี๋แล้ว อ๋อ แล้วเดินไปไหนบ่ได้เลยกะ เนี่ย อันนี้เดินไปไหนบ่ได้ อันนี้ฟังธรรม ฟังเสียงเนี่ย ไปสวด เจ้า เนี่ย ไปปล่อยอโตกะ แล้วนี่ก็ได้เจ้า อ๋อ แล้วทอดแทด ทอดแทดได้อยู่แหละแม่แหละ เจ้า แล้วเดินบ่ได้ เดินไม้สี่ขานี่มันเลยกะ ไม้อัน ไม้วอล์กเกอร์ เดินไม้สี่ขาเจ้า อ๋อ ยังปอได้เนาะ ไปไหนมาไหนได้นะแม่เนาะ แล้วก็ใส่บาตรหน้าบ้านนี่ได้บุญกุศลก็เจ้า โอ้ย สุดยอดละ ก๋านทำบุญนี่ทำตี้ไหนก็ได้บุญตี้หั้นแม่ เออ ไปถามอาจ๋ารย์ก็ว่า โอ้โห เป๋นคนนึ่งตึ้งมา กุศลผู้องค์ตึ้งตันเป๋น กดบ่ตัน เออ ต้นเกิด อันนี้กดไปสี่ห้ารอบแล้วนะ เออ สี่ห้ารอบละ เออ มันว่าสี่ห้ารอบบ่ได้ มันต้องเป๋น 20 มันนะกะ เออ อันนี้เป๋นนั่นเลย พอดีเลย เจ้า อันนั้นสบายใจ๋เด้อนะแม่เน่อ แม่อันนอนสวดก็ได้ หยังก็ได้ แม่บ่มีปัญหาสักอย่างอะ โอ้ เจ้าน่ะไปค่ะ เจ้า เอาวางนะ เจ้า เอาสะดวกกว่า ใส่บาตรหน้าบ้านก็สุขใจ๋เองนะ เจ้า เออ ดีละ สาธุ เป๋นก๋ำลังใจ๋หื้อเน่อ แม่อ้วน เจ้า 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 สาธุ เจ้า แม่อ้วนปงขอมเจห่มนะ ต๋อนตี้พระอาจ๋ารย์อยู่อินเดียนะ ศรัทธานะ ไปบิณฑบาตตี้กรุงนิวเดลีเนาะ เป๋นเมืองหลวงของประเทศอินเดียปัจจุบันนี่นะ ก็มีชาวพุทธอยู่ปอสมควรเหมือนกั๋นนะ เวลาไปบิณฑบาตเนี่ย มันจะได้เป๋น ก็ศรัทธามันจะได้ออกมาก๋างกองแล้วใส่บาตรเหมือนบ้านเฮานะ เปิ้นอันจะเตรียมตี้นั่งเก้าอี้หยังหื้อตุ๊เจ้านะ เวลาไปบิณฑบาตตุ๊เจ้าก็เข้าไปบ้านเลยนะ ศรัทธานะ เดินเข้าไปบ้าน เปิ้นจะเปิดประตู๋บ้าน เดินเข้าไปบ้านเสร็จ บางทีเข้าไปเนี่ย ยังบ่แล้วเตื้อก็มีนะ ต้องไปนั่งรอเปิ้น แล้วเปิ้น เวลาเปิ้นใส่บาตรเปิ้นก็อันจะใส่ในบ้านเปิ้นเลย ตอบอันตี้แม่อ้วนว่าตะกี้เนี่ย ใส่หน้าบ้านได้บุญก็ได้ตึงนั้น ขนาดเปิ้นใส่ในบ้านเปิ้นยังได้ นิมนต์ตุ๊เจ้าไปนี่นะ หื้อเป๋นก๋ำลังใจ๋ด้วยเนาะ แม่ดูนสันก๋ำแปง ไหว้สาเจ้า เจ้า ไหว้สา เจ้า สันก๋ำแปง พี่น้องแดงสันก๋ำแปงเจ้า เจ้า อันชัดเจนดีนะ เหรอ เจ้า ฟังชัดเจนดีเจ้า ร่องบัวแดงเปิ้นก็ฟังธรรมะกั๋นแน่นหนาเน่อ เจ้า เออ ฟังธรรมกั๋นขนาดนักเลยนะแม่ลูนนะ เจ้า ชัดเจนดีนะแม่เนาะ เจ้า ดีละ ทักทายกั๋น เจ้า เจ้า สาธุเจ้า เจ้า แม่ลูน สาธุ ก๋ำลังใจ๋ด้วยเจ้า เจ้า อู้ค้างตะกี้แหมหน้อยนึ่ง เรื่องของอันก๋านไปบิณฑบาต ก็บ่าเดี่ยวนี้เนี่ย คนอินเดียเปิ้นหันมานับถือพุทธศาสนาเนี่ย ก็มีพอสมควรนะศรัทธานะ ขนาดเมืองหลวงแต๊ๆ เนี่ย ตี้พระอาจ๋ารย์ไปพักต๋อนตี้ไปเฮียนอยู่เมืองพาราณสี เวลาไปติดต่อราชก๋านตี้เมืองหลวงเนี่ย ก็จะต้องไปตี้เมืองนิวเดลีเนาะ ก็ไปพักตี้วัดอะนะ วัดก็เป๋นวัดพุทธนี่แหละ พระเดชพระคุณหลวงป้อสนอง กตปุญโญเนาะ ศรัทธาเนาะ อันตี้เปิ้นได้ไปสร้างวัดไว้ตี้กรุงนิวเดลีน่ะนะ วัดสังฆทานเอ๊ะนะ เปิ้นไปสร้างไว้หั้น พระอาจ๋ารย์ก็ไปพักหั้นนะ เวลาไปติดต่อราชก๋าน บ่าเจ๊ามาก็จะไปบิณฑบาตนะ ไปบิณฑบาตต๋ามบ้านของคนชาวพุทธเนี่ย เดินไปก็บ่ไก๋เต้าใดอะนะ บ่ไก๋ประมาณสักกิโลนึ่งก็หา เดินก็บ่เต้าใดอะ ตี้อันประทับใจ๋ก็คือ เวลาเปิ้นใส่บาตรเนาะ นึกเถิงในสมัยพุทธกาลเลยว่า เวลาเดินไปเนี่ย ห้ามตุ๊เจ้าใส่บาตรต๋อนใด ห้ามตุ๊เจ้าใส่บาตรต๋อนตี้เข้าในบ้านนะ เพราะหยัง เพราะว่าศรัทธาเปิ้นได้ปูผ้าขาวไว้เหมือนในสมัยอดีตเลย แล้วพระอาจ๋ารย์นึกเถิงกำนี้ว่า อันเวลาตุ๊เจ้าเดินบิณฑบาตเนี่ย เดินออกจากวัดไปบ้านเนี่ย ใส่เกิบนะ ยังใส่เกิบอยู่ แต่พออันขึ้นไปบนบ้านเนี่ย บริเวณในบ้านเปิ้นเนี่ย ก็จะถอด เพราะหยัง เพราะว่า โอ้ย บางคนเปิ้นศรัทธาขนาดนะ ศรัทธานะ ปูผ้าขาวเลยนะ อันก่อนจะเข้าไปอันในบ้านเปิ้นเนี่ย คนชาวพุทธตี้ในอินเดียนี่นะ เปิ้นก็จะมีน้ำล้างตี๋นเนาะ เปิ้นใจ๊น้ำล้าง ล้าง ล้างเสร็จเรียบร้อยแล้วเนี่ย เปิ้นก็จะเอาผ้ามาซับตี๋นเฮากำนึ่งนะ แล้วค่อยไปนั่ง นั่งเก้าอี้ แล้วศรัทธาเปิ้นก็นั่งอันคุกเข่า เวลาใส่บาตร ไปหันแล้ว โอ้ย สุขใจ๋เนาะ เลยพระอาจ๋ารย์เลยนึกว่านี่แหละ ตี้พระพุทธเจ้าบอกว่าห้ามพระภิกษุใส่รองเท้า สวมรองเท้าเข้าบ้านโยม เพราะหยัง เพราะว่ามันจะทำหื้อบ้านเปิ้นเปื้อน ผ้าขาวตี้เปิ้นได้ปูไว้รองรับหื้อตุ๊เจ้าได้หย่ำเนี่ย นึ่ง เป๋นก๋านซับน้ำตี้เพิ่งได้ล้างตะกี้เนี่ยนะ ศรัทธานะ เปิ้นจะทำจาอี้แทบทุกบ้านเลย ศรัทธา เออ ไปหันแล้วก็นึกเถิงว่า เออ เนี่ย อันประเพณีเนาะ ก๋านใส่บาตรของเปิ้น จะเป๋นลักษณะแบบนี้ แต่บ้านเฮาเนี่ยบ่ได้เข้าบ้านนะ ศรัทธาออกจากบ้านมา แล้วก็ใส่ก๋างกองนะ ใส่ข้างตางอี้เต๊อะนะ ก็ลักษณะต่างกั๋น ดังนั้นเนี่ย เปิ้นจะหื้อสบายใจ๋ นึ่ง ใส่บาตรตี้ไหนก็ได้ เวลาศรัทธาลุกบ่ได้ หื้อลูกหื้อหลานหื้อใผก็ได้นะ ได้บอกตุ๊เจ้า ว่าได้สงเคราะห์โยมกำเน่อ เข้าไปบ้านกำนึ่ง โยมบ่สะดวก ตุ๊เจ้าพระเณรเปิ้นก็ยินดีนะ ศรัทธานะ เดินเข้าไปเถิงบ้าน ในเมืองไทยก็มีหลายบ้าน ต๋อนตี้พระอาจ๋ารย์อยู่กรุงเทพฯ พระอาจ๋ารย์บิณฑบาตตึงวัน แล้วบางทีเนี่ย ไปต๋ามบ้านต๋ามจองเนี่ย ศรัทธาเปิ้นบ่สะดวกเนาะ ในก๋านตี้จะออกมาข้างตางก๋างกองนี่นะ กะนิมนต์ตุ๊เจ้า ตุ๊เจ้าก็จะต้องทำหน้าตี้สงเคราะห์ ศรัทธาญาติโยมก็ไปนะ ไปอันฮับบาตรเปิ้น อันนี้ก็ถือว่าได้บุญ ส่วน ก๋านสวดมนต์ไหว้พระ ก๋านปฏิบัติธรรมนั้นเนี่ย เปิ้นอยู่ตี้ความเข้าใจ๋เนาะ ดูตี้ความเข้าใจ๋ ดูตี้ใจ๋ ดูตี้เจตนาของศรัทธาตังหลาย ศรัทธาจะนั่ง จะนอน จะยืน จะเดิน จะใดก็แล้วแต่ฮะ นะ สามารถตี้จะไหว้พระสวดมนต์ เพราะว่าแต่ละคนน่ะมีความสะดวกบ่เหมือนกั๋นนะ นั่งบ่สะดวกก็นอนเลย จะพนมมือ บ่พนมมือก็ได้ จะสวดอันในใจ๋ หรือว่าสวดอันพร่ำๆ สวดเบาๆ ก็ได้นะ แล้วก็ถ้าหากว่าเฮาบ่สะดวกในก๋านถือหนังสือสวดมนต์ หรือว่าเฮาจ๋ำบ่ได้ ศรัทธาก็ปฏิบัติธรรมตี้ตรงเลยก็ได้นะ กำหนดร่างก๋ายตี้เฮานอนอยู่ มันก็แค่นั้นน่ะนะ ร่างก๋ายของเฮาตี้เฮาพิจารณาอยู่ก็แค่นั้นน่ะ บ่ว่าจะเป๋นจาใดก็จ่าง สุดท้ายมันก็แตกสลายสูญสลายไป ว่าเฮานอนอยู่เอี้ย แหมน้อยก็บ่เหลือละ บ่อยู่ละ ไอ้เนี่ย พอนึกเถิงจาอี้ หันจาอี้ สภาพร่างก๋ายปรากฏต๋ามความเป๋นจริงจาอี้ เปิ้นจะฮ้องว่าความวิปัสสนามันเกิด วิปัสสนาคือเห็นแจ้ง เห็นจริง เห็นกระจ่าง ว่ารูปร่างก๋ายของมนุษย์เฮาเนี่ย จะใดก็จ่างเถิงศรัทธา สุดท้ายก็สูญสลายเนาะ ธาตุน้ำก็กลับไปสู่ธาตุน้ำ ธาตุดินก็กลับไปสู่ธาตุดิน ธาตุไฟก็ไปสู่ธาตุไฟ ธาตุลมก็ไปสู่ธาตุลม ไปใผไปมันเนาะ ต๋อนมาประกอบกั๋นเป๋นชิ้น เป๋นส่วน เป๋นนั่น เป๋นนี่เนี่ย ก็มาเพียงแค่เหตุปัจจัยมาประกอบกั๋นนะ หื้อศรัทธาได้สบายใจ๋ได้เนาะ อันส่วนก็สวดมนต์จะใดก็ได้ จะเดิน จะนั่ง จะนอนได้หมดอะ แล้วก็จ๋นตี้สุด ตี้พระอาจ๋ารย์ว่า ศรัทธาก็จะไปอันก็กังวลในก๋านตี้จะสวดมนต์ นอนเลย นอน หรือแม้กระทั่งว่า ขณะตี้ศรัทธาฟังรายก๋านของพระอาจ๋ารย์อยู่นี่นะ ศรัทธาจะฟังแล้วหลับเลยก็ได้ บ่ต้องไปกั๋วว่ามันจะบ่ดี จะบาปจะกรรม บ่ต้องเป๋นหยังตังสิ้น ใค่หลับก็หลับก่ะศรัทธา ดีก่ะเถิงเจ้ากรรมเนาะ ใค่หลับก็หลับ แต่ถ้าหากว่าเฮาฝึกสติ ฝึกอันวิปัสสนาแต๊ๆ นะ อันนี้ต้องข่มละ ถ้าไปตวยใค่หลับแต๊บ่ได้เฮ้ย นะ ถ้าไปตวยแต๊ๆ มันจะหลับติ๊กเต๊กอะ มันจะเกยตั๋วอี้เนี่ย แต่ถ้าหากว่าเป๋นบ่าค่ำบ่าคืน ดึกๆ ดื่นๆ จาอี้นี่ หลับเต๊อะศรัทธา ฟังตวยหลับตวยในนั้นน่ะ เป๋นหยัง ดีกว่านอนบ่หลับเนาะ ก็ถือว่าเป๋นบุญอย่างนึ่งนะ ศรัทธาฟังธรรมะแล้วหลับดี พอหลับดีก็สุขภาพจิตมันดีนี่ สุขภาพจิตดี สุขภาพก๋ายก็ดีตวยก่ะ ก็ดังนั้นก็หื้อศรัทธาได้สบายใจ๋ได้เนาะ เดี๋ยวทักทายบ่หมด เดี๋ยวทักทายต๋อนเน่อ อันโยมปีพร บ้านเมืองทองนี่นะ เป๋นหวัดหื้อเอาขิงมาเนี่ยนี่ มาหน้อยนึ่ง ใส่บะนาว ใส่น้ำผึ้ง ต้ม ใส่บะนาวนี่ใส่ตรงเปือกต้มกิ๋น จะหาย สาธุตวยเน่อ อันมีอยู่ปี เนี่ย ปีพร มีอันก็ฟ้าทะลายโจรพระอาจ๋ารย์มีอยู่เนาะ แต่กระชายนี่บ่ฮู้อยู่ตี้ไหนเน่อ กระชายนี่บ่ฮู้ กระชายนี่นะ สาธุตวย โยมกนกวรรณ นุ่มฤทธิ์นะ ไหว้สาพระอาจ๋ารย์ ฟังอยู่แต่บ่ได้โทร หมู่ป้าๆ ยายๆ ม่วนดีนะ ฟังกั๋นนะนี่ อยู่บ่อแฮ้ว โยมกนกวรรณอยู่บ่อแฮ้ว โยมป้อยงยุทธนะ อันนมัสการพระอาจ๋ารย์มา สาธุตวยเน่อ โยมรวิวรรณ การักษ์ อันนี้หายไปบางช่วงเหมือนกั๋นเน่อ ไปตี้ไหนนี่ฮะ โยมแม่ถนอม พันล้อมนะฮะ นมัสการพระอาจ๋ารย์เจ้า ขอหายเร็วๆ สาธุ สาธุตวย อนุโมทนาสาธุศรัทธาญาติโยมทุกท่านนะ ตี้ได้อันติดต๋ามรายก๋านของพระอาจ๋ารย์มาโดยตลอดเนาะ อันนี้จะหวาน บางวันก็อย่างตี้ว่า พระอาจ๋ารย์ว่านะ ก็อันบางวันพระอาจ๋ารย์บ่ได้ออกรายก๋าน อาจจะมีกิจธุระโน่นนี่นั่นก็ว่ากั๋นไปเนาะ แต่วันนี้ได้ออกโดยสมบูรณ์แบบแล้วเนาะ ถือว่าเป๋นรายก๋านสดเน่อ จะได้ก็ขออนุโมทนาศรัทธาญาติโยมทุกท่านตี้ฮับฟังพระอาจ๋ารย์ในต่างจังหวัดทุกๆ ตี้ไป ขออนุโมทนา ขอบุญฮักษากู้คู่กู้คน แล้วก็กราบถวายความเคารพครูบาอาจ๋ารย์ทุกท่านนะครับ ตี้อันได้หื้อก๋ำลังใจ๋กับลูกศิษย์ลูกหาเนาะ ขออนุโมทนาสาธุ สาธุนะ ตัดอันตรงเวลานะ เนื่องจากว่าได้เชื่อมสัญญาณไปคลื่นสีขาวนะครับ ขอกราบขอบคุณท่านพระอาจ๋ารย์ พระครูอภิวัฒนวิกรมด้วยนะครับเน่อ ขอกราบถวายความเคารพครับ